เณรน้อยมันถาม พวกเจ้าสิ อายุตั้ง 5 ขวบ 5 ปีนั่นน่ะ พวกเจ้าจึงจักคำถาม ถามพ่อถามแม่มัน คนเฮาเกิดมาเฮ็ดหยัง เราเป็นหยังคือเกิด เด้อ มันเป็นตาคิดออกอยู่บ่ 5 ปีนั่นน่ะ ตาจุ้ยเจ้าจื่อได้วะ แน่ วางได้อีกก็ เกิดมาเฮ็ดหยัง แล้วก็เป็นหยังจังเกิด นะ พวกเฮาเคยมีอยู่บ่คำถามจั่งซั้นเนาะ หลวงพ่อสิตอบให้ เกิดมาเพราะความบ่รู้ สำหรับคนที่บ่รู้ สำหรับคนที่บ่ได้ทำ คือเกิดมาหากินซ้ำตาย ตายแล้วก็ไปเกิดใหม่อีก แต่ว่าส่วนมากอะไปเกิดในอบายภูมิ นั่นแหละ คนบ่รู้ เกิดมาเพราะความบ่รู้ แล้วเป็นหยังจังเกิด เกิดเพราะความเห็นแก่ตัวจึงเกิด นั่นแหละ จั่งซั้นล่ะ คนเฮาเกิดมาเฮ็ดหยัง เกิดมาหากินซ้ำตาย เป็นหยังจังเกิด เกิดเพราะความเห็นแก่ตัว ก็คือความบ่รู้นั่นแหละ จั่งว่า มันมีก็ถามแม่มันตั๊ว แม่มันก็สิรู้จักหยัง เนาะ ตาสิน ผู้โบ้พระเว อีห่านั่นก็เลย ด่าแม่มันอีก จั่งซั้นล่ะ ตอบลูกได้ส่ำบ่ล่ะ บ่ได้ นั่นแหละ ภูมิจิตภูมิธรรมคนเฮามันต่างกัน มันมีมาแต่เก่าพุ้น มันบ่แม่นมันหากะเกิด แล้วมันสิบ่จักหยัง คือเก่า บางครั้งก็แค่ไปตามวัย แต่ที่ถามแบบคำถามธรรมะผู้ใหญ่หลาย ผู้ใหญ่ตอบบ่ได้ แต่เพราะว่าผู้ใหญ่ก็ใหญ่กว่าโตซื่อๆ แม่นบ่ซั่น ดีแล้วตั๊ว มันรู้จักฝึกหัดตัวเองแต่น้อย พวกเขามันเฒ่าเบิดล่ะ เนาะ ฝึกหัดมันตั๊ว ว่ามันบ่แม่นของหาง่ายเด้อ คนบวช ถ้ามันง่ายมันก็บวชเต็มโลกต่อไปนี่เนาะ คนในคุกหลายกว่าคนบวชเด้ ถ้าแม่นเรื่องติดคุกก็เลย บ่หาตั้งแต่คนบ่บวชก็ได้ แต่คนในคุกนั่นก็ยังหลายกว่านักบวชอีก นักบวชในประเทศไทยนี่นะ ตามทะเบียนมันมีอยู่แล้วนะ ประมาณ 300,000 หนึ่งเด้ แต่คนติดคุกเท่าใดล้าน เอา เทียบกันได้บ่ล่ะ จั่งซั้นล่ะ นั่นแหละ เกิดมาเพราะว่าความไม่รู้ ในความไม่รู้นั่นก็คือความเห็นแก่ตัว ความเห็นแก่ตัวนั่นคือความปรารถนาความสุข ความสมหวังเฉพาะตนเอง แม้นว่าคนอื่นสิทุกข์สิยากสิลำบากเพียงใดก็ช่าง ขอให้กูได้ นั่นแหละคือความบ่รู้ จึงมีการบังคับเอา ฆ่าเอา ข่มเหงเอา สารพัดแต่สิเฮ็ดให้ตัวเองสมหวังดังใจที่ตัวเองปรารถนา นั่นแหละ ว่าเมื่อมีการเกิด บัดนี้ เมื่อมันมีการเกิดแล้วเนาะ มันก็ต้องมีการบ่เกิด แม่นบ่ล่ะ ความบ่เกิด เฮาก็ต้องอาศัยพระสัพพัญญู อาศัยพระพุทธเจ้า เพิ่นให้นัยยะ เพิ่นให้แนวทาง เฮาก็ต้องอาศัยตัวนั้น ถ้าบ่มีพระพุทธเจ้า เฮาก็บ่รู้จักหยังคือกันนั่นแหละ เสียชาติเกิดเป็นคนเพียงแค่นิดหนึ่ง เสี้ยวเดียวในการเกิดเป็นคน แต่ต้องไปทุกข์ไปทนอยู่ในมหาอเวจี นานนับกัปนับกัลป์นับอสงไขย เปรตมั่ง เดรัจฉานมั่ง โผล่ขึ้นมาเป็นคนชั่วขณะหนึ่ง กลับลงไปอีก นั่นแหละ เกิดเพราะว่าความบ่รู้ ฉะนั้นเฮาต้องอาศัยผู้รู้นักปราชญ์เจ้าทั้งหลาย มีพระศาสดาเป็นต้น ความเห็นแก่ตัว เนาะ ที่เฮาบังคับข่มเหง เอาแต่ใจให้ได้ดังใจ คือความเห็นแก่ตัว บัดนี้เฮาฮู้ทางแล้วว่า เพิ่นให้สละความเห็นแก่ตัว เห็นโทษของการลัก การปล้น การจี้ การฆ่า อิหยังต่างๆ เห็นโทษ เพราะว่าความเห็นแก่ตัวของเฮานั่นล่ะ เฮาจึงเฮ็ดทุกอย่าง พระพุทธเจ้าเพิ่นจึงแนะนำสั่งสอนแนวทางให้เฮา ค่อยๆ เป็น ค่อยๆ ไป คือการให้ทานซะก่อน ทานก็บ่ไปหวังผลอิหยังกับมัน เพราะว่าเฮาได้นัยยะ ได้ความเห็นต่างๆ ที่เพิ่นบอกแนวทางเฮาแล้ว เพิ่นบอกแนวทางเฮาแล้ว เฮาก็เฮ็ดแบบเพิ่นนั่นแหละ ตัดใจแบบนั้นแบบนี้ การเสียสละตนเอง ทำเพื่อสาธารณกุศล หลายๆ คนบอกว่า เราทำเพื่อผู้อื่น หรือทำเพื่อสาธารณกุศล สละตนเองเพื่อผู้อื่น อย่าเว้า ถ้าทำบ่ทันได้จริงๆ นอนจินตนาการ นอนเว้าเอา จากการแค่ได้ยินได้ฟังในหนังสือ การลงมือทำ การลงมือปฏิบัติจริงๆ เอาตัวเองลงมาจริงๆ มันเมื่อย มันเมื่อย มันล้า มันเจ็บหลัง มันปวดแอว มันเมื่อยในร่างกาย มันรู้สึก มันอ่อน มันเพลียเด้ คือจั่งเฮามาจับหมากจกขุดดิน ขุดดินค้นปูน ก่ออิฐโบกปูน เฮ็ดห้องน้ำ หรือเฮ็ดศาลา เฮ็ดวิหารต่างๆ คนที่เว้าบ่ได้เฮ็ดนั่นก็อย่างหนึ่ง แค่เว้าซื่อๆ แต่ว่าคนที่เฮ็ดอยู่นั่นน่ะ เขาย่อมรู้ประสบการณ์ของเขาเองว่าเหน็ดเหนื่อย ว่าเมื่อย ว่าล้า จั่งซั้น แต่เขารู้แล้ว เพราะว่าเขาอาศัยธรรมะพระพุทธเจ้า อาศัยความจริง อาศัยความจริง อาศัยทางที่พระพุทธเจ้าเฮาแนะนำให้ บารมี 10 อย่าง กำลังใจที่เข้มแข็ง เพื่อที่จะละความเห็นแก่ตัวออกให้ได้ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา ลงท้ายที่อุเบกขา นั่นแหละคือการละความเห็นแก่ตัว ย่นย่อเข้ามา ทาน ศีล และภาวนา นั่นแหละ ย่นย่อเข้ามา สำหรับอันนั้น สำหรับพระเฮาก็ศีล สมาธิ และปัญญาเด้อ หนทางเพิ่นก็บอกไว้ เอาบ่ได้ยากดอก เอสะ มัคโค วิสุทธิยา หนทางอันบริสุทธิ์นะ ก็คือการทำอานาปานสตินั่นแหละ อานาปานสติคือลมหายใจเข้า ลมหายใจออก ลมอัสสาสะ และลมปัสสาสะ หายใจเข้าแล้วก็หายใจออก ทำจิตหนึ่งเพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง เฮาต้องสร้างฐานที่ตั้ง เมื่อไหร่ก็ช่าง เฮาอยู่ในฐานที่ตั้งแห่งจิต สมาธิแปลว่าจิตตั้งมั่น ตั้งมั่น ขอให้ตั้งอยู่ในฐานนั้นเถอะ อยู่ในความรู้สึกอันเดียว เฮากำหนดไว้ที่ตรงกลางระหว่างคิ้วหรือหน้าผาก เฮากำหนดไว้ตรงนี้ อย่าออกจากฐาน เมื่อนั้นแหละ ศีล สมาธิ และปัญญาร่วมกันเลย เป็นเอสะ เป็นมัคโค เป็นวิสุทธิ จักบ่ เอสะ หนึ่ง มัคโค คือกำลังเดินทางอยู่เข้าสู่ความบริสุทธิ์ จึงว่าเอสะ มัคโค วิสุทธิยา เป็นวิธีที่ง่ายแล้ว คืออานาปานสติเป็นเบื้องต้น บ่ว่าแต่เบื้องต้นล่ะ เบื้องทั้งเบิดเลยล่ะ ในขณะใดที่เรากำลังเดินมรรคอยู่ ผลก็อยู่พร้อมกันกับมรรค พวกเจ้าฟังดีๆ เนี่ยเด้อ พวกเจ้าอย่าไปคิดหาว่าพระอรหันต์เป็นแบบนั้น พระอรหันต์เป็นแบบนี้ อย่าไปคิดหา อย่าไปคิดเอาผลมัน ในขณะใดก็ช่างที่เราอยู่ในมรรค คือการเดินทาง เป็นผู้มีสติรู้อยู่กับลมหายใจเข้า เย็นอยู่ในโพรงจมูก ลมเข้า เย็น ลมเข้า ลมออก ลมเข้า ลมออก นั่นแหละ มันอยู่ในหั้นแล้ว บ่ต้องไปหาผลของมันอีก มันสิเป็นจั่งใด คือว่าความเคยชินในอารมณ์ความรู้สึกทางโลกคือต้องเป็นความสบายใจแบบนี้ สบายใจแบบคือเฮาได้อันใดอันหนึ่งมาได้ดังใจ มันบ่เป็นแบบนั้น มันบ่มีความรู้สึกอันพอใจและบ่พอใจ มันว่าง มันว่างบ่แฮงเลยเด้ นั่นแหละ ทีนี้เฮาจึงหาวิหารธรรม เรือนแห่งใจก็ว่า วิหารธรรมก็ว่า จิตตั้งมั่น จิตตั้งมั่น อยู่ในฐานแห่งจิต คือบ่ออกจากกาย จากเวทนา จากจิต รวมกันเป็นหนึ่ง เรียกว่า รู้สึกตัวในปัจจุบันนขณะ บ่แม่นไปจินตนาการว่าพระอรหันต์เป็นแบบนั้น พระโสดาเป็นแบบนี้เด้ เวลาใดขณะใดที่เราแค่อยู่ในลมหายใจ หรือจุดอุณาโลมเพียงแค่จุดใดจุดหนึ่ง นั่นแหละ มรรคกับผลอยู่นำกันแล้ว ถ้าเวลาใดที่เราคิดถึงบุคคลที่รัก กังวลทันที เข้าใจบ่ล่ะ เป็นห่วง เป็นจั่งซั้น บุคคลที่รัก จะก้าวไปใหญ่กับการไปคิดถึงบุคคลที่ไม่รัก คือเกลียด หรือไม่พอใจ ขัดเคืองแค้นใจกัน บางสิ่งบางอย่าง อารมณ์ก็เกิดกับเขาล่ะ นั่นแหละ จึงบอกว่าจิตมีที่ตั้ง ถ้าจิตมีที่ตั้งแล้ว ก็ต้องมีความคิดนึกปรุงแต่ง เมื่อมีความคิดนึกปรุงแต่งแล้ว อารมณ์ย่อมเกิดขึ้นได้ คือเวทนา มีอยู่สองอย่างในเวทนาของคน พอใจกับไม่พอใจ สุขกับทุกข์นั่นเอง แต่ว่าอุเบกขาเวทนานี่หายาก คนเฮาส่วนมากไม่ค่อยอยู่กับตัวเอง เพิ่นจึงให้หาฐานที่ตั้งแห่งจิตด้วยอานาปานสติก็ได้ หรือทำจิตหนึ่ง เพ่งอยู่ในอารมณ์ความรู้สึกที่เป็นหนึ่ง อันเป็นอุเบกขา เนี่ยจึงบอกว่าให้ทุกคนนั่นน่ะ ทำความปีติปราโมทย์ให้เกิดขึ้นภายในกายแห่งตนเอง อันเกิดจากจิตไม่คิดไม่นึก ถ้าจิตไม่คิดไม่นึกแล้วปีติปราโมทย์ก็ย่อมเกิดขึ้น เพราะจิตไม่มีที่ตั้ง คำว่าที่ตั้งไม่มีที่คิดถึง ไม่ไปคิดถึงบุคคล สัตว์ สิ่งของ เมื่อไม่ไปคิดถึงในบุคคล สัตว์ สิ่งของ จิตก็มีที่ตั้ง ในขณะนั้น จิตมันว่าง มันวาง ถ้ามันว่าง มันวางแล้ว ความรู้สึกปีติปราโมทย์เกิดขึ้น ก็เลยเรียกว่าจิตตั้งมั่นในความรู้สึกที่เป็นหนึ่ง ไม่ออกจากฐาน กาย เวทนา จิตอยู่รวมกันแล้ว นะ นั่นแหละ เอสะ มัคโค วิสุทธิยา หนทางความบริสุทธิ์ก็เกิดขึ้นในขณะนั้น ศีลก็เกิดขึ้นอยู่ในขณะนั้น เพราะไม่มีความคิดที่จะไปฆ่า ไปลัก ไปขโมย ไปทำร้ายใคร ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ สมาธิก็เป็นอยู่แล้ว เข้าใจบ่ล่ะ สมาธิคือจิตมันตั้งมั่นแล้ว ตั้งมั่นอยู่ในความรู้สึกในกายที่เฮากำหนดไว้นั่นแหละ ปัญญาบัดนี้มันก็คือการไม่เข้าไปรู้อะไรสักอย่างเลยก็ได้ แต่ว่าหรือว่ารู้ทุกอย่างแต่ไม่เอาสักอย่าง เข้าใจบ่ล่ะ ปัญญา ปัญญาบ่แม่นรู้ แต่มีอารมณ์เข้าไปในตรงนั้น บ่แม่นเด้ เข้าใจบ่นี่ ที่บอกว่าเฮารู้หยังกะซ่าง เห็นหยังกะซ่าง อย่าไปยืนยันตัดสินให้ก่อเกิดอารมณ์ขึ้นได้ ตัวอารมณ์คือภพ เห็นบ่ เขาถกเถียงกันโดยหลักการเนาะ โดยวิชาการ โดยหลักการ โดยทฤษฎี แต่พวกที่รู้จริงๆ นั่นน่ะ บ่เถียงเด้ นั่นแหละ จึงบอกว่าผู้รู้ไม่คิด ผู้คิดไม่รู้ เข้าใจบ่ล่ะ ผู้คิดไม่รู้เด้ ไม่รู้ว่าตัวเองว่างหรือตัวเองวาง แต่เข้าใจว่าตัวเองนั้นรู้ รู้ว่าอย่างนี้ อย่างนี้ เป็นอย่างนี้ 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 แม่นบ่ล่ะ มันจะอธิบายทฤษฎีตรรกะต่างๆ แล้วมันก็จะเอาไปร่วม ถ้ามีคนขัดแย้งขึ้นมา โมโหเลย เข้าใจบ่ล่ะ นั่นแหละ จึงบอกว่าผู้คิดนั่นน่ะ ไม่รู้ ผู้รู้ความว่างไม่คิด ตรงปานนี้แหละ วิธีมันก็มีอยู่แล้ว เฮาก็บอกอยู่แล้ว เฮาก็บอกวิธีอยู่ หยังก็เลย ฝึกย่าง มื้อหนึ่ง มื้อหนึ่งให้ไม่ต่ำกว่า 20 กิโล นั่นแหละ บุคคลมันก็ย่อมหลุดพ้นด้วยความเพียร อย่าคิดได้ว่ามันบ่ได้หยัง จักว่า ร่างกายปรับตัวเองขึ้น เกิดความแข็งแรงขึ้น ความที่เคยเห็นนั่นเห็นนี่ หิวอยากกิน บ่ได้กิน นี่ มีความอดทนในหลายอย่าง มีความเพียรพยายามในหลายอย่าง ฝึกไป แต่ละคนเด้อ ข้าที่พูดถึงว่านักเสียสละจริงๆ ที่เฮาเคยได้ยินโลโก้สโลแกนของนักการเมืองทั้งหลายก็ช่าง เราทำเพื่อประชาชน ที่จริงมันบ่แม่นสัจจะเลย มันบ่เป็นความจริง เขาก็ทำเพื่อเขาเอง เรียกว่าลงทุน แม่นบ่ล่ะ อาชีพนักการเมือง ธุรกิจการเมือง คือการลงทุน เขาไม่ได้ทำเพื่อประชาชนดอก คนที่ทำเพื่อผู้อื่นได้ ต้องไม่มีสิ่งใดตอบแทน ไม่มี นี่ต่างหากจึงเรียกว่าผู้เสียสละจริงๆ ไม่มีสิ่งใดเป็นเครื่องตอบแทน แม้แต่คำขอบคุณ สิไปว่าหยังกับหวังลาภยศสรรเสริญเงินกำไร นี่ ข้าราชการก็เหมือนกัน อย่าคิดว่าพวกท่านทั้งหลายนะทำเพื่อผู้อื่นนะ นั่นมันเป็นอาชีพ เบิ่งในเป็นหยังในบัตรเพิ่น อาชีพรับราชการ แม่นบ่ล่ะ ถ้าบ่มีเงินจ้างเจ้าสิไปเฮ็ดบ่ ตาจุ้ย แน่ ยังมีความเห็นแก่ตัวอยู่ไหม เนาะ ตำรวจถ้าบ่มีเงินจ้าง เอา ถ้าผู้ใดอาสาสมัครไปเป็น เอา ทหารก็เหมือนกัน พยาบาลก็เหมือนกันเนาะ ทุกเลย ทุกอย่างเลย ได้เห็นเขาว่า ผมทำเพื่อศาสนา หรือว่าทำเพื่อประชาชนจั่งซั้นจั่งซี้ อย่ามาเว้า ถ้าบ่มีเงินจ้าง สูสิเฮ็ดบ่ เนาะ นี่เป็นความจริง นั่นแหละ จึงบอกให้ทุกคนเด้อบาดนี้ จงสุจริตต่อหน้าที่ อย่าเอาหน้าที่ อย่าเอาเวลา อย่าเอาการงานไปทำเรื่องส่วนตัว อย่าลืมว่าสิ่งทั้งหลายทั้งปวงที่พวกท่านทั้งหลายทำ มันจะมาไหลรวมเข้าสู่ใจของพวกท่านเอง อยู่ในความรู้สึกพวกเจ้าเอง ผิดชอบชั่วดีพวกเจ้ารู้ในตัวเองดีเหมือนกัน บ่ต่างกัน รู้เหมือนกัน แต่ความเห็นแก่ตัว โอ้ย ลูกอยากได้รถ เห็นบ่ สูหางวดรถให้กูแหน่ ผู้เป็นหัวหน้าเนาะ จับไปแล้วพวกตำรวจ ทุกอย่างทุกอาชีพนั่นแหละ ที่จะไม่โกงเลยไม่มี เว้าละเต็มๆ เลย อย่างน้อยน่ะ พวกเจ้าต้องโกงเวลาล่ะ แม่นว่าซั่น โกงเวลาราชการไปทำธุระส่วนตัว นั่นแหละเรียกว่า นี่เว้าอย่างบ่ให้ฟิวเลย อย่างน้อยๆ เจ้าก็ต้องโกงเวลา แม่นบ่ ข้าราชการหาลางคนก็เลี้ยงงัว หรือเฮ็ดสวนแข่งกันกับชาวบ้านเนาะ ทำท่าว่าไปนั่นไปนี่ ตั้งแต่พุ้นอยู่ในสวนยางก็มี แม่นหยังล่ะซั่น บางคนก็ปลูกอ้อยพุ้นในสวนอ้อย บางคนก็ปลูกมัน ไปเบิ่งคนงานจักคราวก่อน นั่นแหละเอิ้นว่าโกงเวลา นั่นแหล้ว เว้าบ่ให้เถียงได้เลยนี่ แม่นว่าซั่น เถียงบ่ได้ ถ้าเรื่องส่วนตัวแล้วกูเอาเป็นเอาตายเนาะ ถ้าเรื่องส่วนรวมแล้ว เดี๋ยวต้องทำตามระบบ มันต้องไปตามระบบ ไปตามขั้นตอน แม่นบ่ นั่นแหละ อย่าเพิ่งว่าตัวเองเนี่ยเสียสละนะ แต่มีอาชีพหนึ่งอยู่ที่เสียสละ แต่ว่าก็มีเงินเข้ามาปน แต่ว่ายังไม่เต็มที่ คือทหาร ทหารพราน ทหารอาสาสมัคร แต่ก็มีเงินอยู่ ก็ถือว่าเป็นอาชีพที่เสี่ยง ก็อาชีพเหมือนเดิมเด้ แต่เป็นอาชีพที่เสี่ยง แต่ว่ามีความเสียสละเข้าไปอยู่ เฮาก็ให้กำลังใจพวกทหารตำรวจแหน่ ถึงจะเป็นอาชีพเด้อ แต่พวกเจ้ามีเรียกว่า หมายของกฎแห่งกรรมมันมีอยู่เด้ เรียกว่าอาญาแผ่นดิน แต่ว่าพวกเจ้าอย่าใส่อารมณ์เด้ อย่างเช่นทหารมีการปะทะกัน มีการฆ่ากัน ยิงกันตายแม่นบ่ ไม่มีความผิด ถือว่าป้องกันตัวหรือทำเพื่อผู้อื่นในส่วนหนึ่ง เข้าใจบ่ล่ะ พวกทหารนั่นนะ แต่ว่าถ้าพวกเจ้าไปทำเพื่อส่วนตัว หรือทำเพื่อตัวเอง มีความผิด นะ จึงบอกว่าคนที่มียศถาบรรดาศักดิ์ใหญ่ๆ เด้อ พวกเจ้าฉวยโอกาสในการทำความดี อาศัยตำแหน่งยศถาบรรดาศักดิ์และอำนาจในการสร้างความดีได้ ทหาร ยามศึกเราก็รบไปก่อนเนาะ เพราะฆ่าก็ฆ่ากันไปนั่นแหละ เป็นธรรมดา ยามสงบเราช่วยกันพัฒนาประเทศชาติบ้านเมือง แม่นบ่ล่ะ อาจจะไปสร้างโรงเรียน หรืออาจจะไปทำถนน หรืออาจจะเฮ็ดวัดเฮ็ดวา หม่องหั้นหม่องนี้ ปลูกต้นไม้ ชักชวนกัน หรือคนที่มีจิตที่เป็นกุศลอยู่แล้ว สามารถใช้คำเว้าเป็นวาทกรรมที่ดี แนะนำชักจูงชักชวนให้มาสร้างความดีตั๊ว อย่างเช่น มาเฮ็ดวัดนี่แหละ เป็นอันดับต้น เฮ็ดวัด สร้างโรงเรียน หรือบูรณะถนน ทำความสะอาดคลองน้ำหยัง ซึ่งจริงๆ ทหารเขาเฮ็ดอยู่ประจำเด้เนาะ ทหารเขาเฮ็ดประจำเด้ ยามศึกน่ะเรารบ แต่ยามสงบเราพัฒนา แต่ว่าเฮามาเน้นเอาตรงนี้ พวกทหารเด้อ พวกเจ้ามีหน้าที่ในการปกป้องประเทศชาติ บ้านเมือง และผู้คนทั้งหลาย นั่นคือหน้าที่อย่างหนึ่ง บ่ต้องย้านดอกว่าพวกเจ้าสิบาป เพราะมันมีตราอาญาแผ่นดิน จั่งซั้นแหละ เป็นอาญาแผ่นดินอยู่ดอก หมายถึงว่าเป็นเครื่องหมายอันหนึ่งในกฎแห่งกรรม มันก็มีในหั้นอยู่ ตำรวจก็เหมือนกัน พวกทหารตำรวจนะ ถ้าเฮาป ปกป้องต่อสู้เพื่อประเทศชาติบ้านเมือง รักษาอธิปไตย ประชาชนเป็นใหญ่ไว้ รักษาประเทศไว้ บ่เป็นหยังนะ บ่บาปเด้อ บ่บาปดอก ตั้งแต่โจรแท้ๆ เนาะ มันก็ยังบรรลุอรหันต์ได้ ตั้งแต่โจรแท้ๆ ก็ยังบรรลุได้แหม อันนี้อีหยัง มันบ่แม่นโจรนะ ทหารเด้ เฮายกตัวอย่างทหารใหญ่ให้ สันตติอำมาตย์ ฆ่าคนแสนกว่าพุ้นเด้ บ่ได้น้อยเด้ เกิดกบฏชายแดนว่าซั่น เพิ่นว่า ไปฆ่าคน ชนะแล้วพระราชาฉลองให้ เห็นบ่ล่ะ เทิงกินเหล้า เทิงเมาเหล้า เทิงเมารัก เมากาม เทิงหยังหลายอย่างเด้ บัดนี้นางอันสนมน้อยที่พระราชาประทานให้ มันเสือกตายสิ เพิ่นเสียใจหลาย มันเมากามเด้ มันบ่ได้เมาเหล้าเด้ตอนนั้น มันส่วงจากเหล้าแล้ว แต่ว่ามันเมากามหลาย โอ้โหย เชื่อกูสิได้ส่ำนี้ 40 กว่าปีเนาะ ได้เด็กน้อย 18 เว้ย จั่งซั่นแหล้ว ตอนเพิ่นบ่ทันบรรลุเลยว่า เอ้ย เฒ่าใหญ่นะ ตอนเพิ่นบรรลุแล้วจั่งว่าอย่างหนึ่งเด้อ คนละตอน จั่งซั่นแหล้ว พระพุทธเจ้าเทศน์สี่คำหนึ่งเด้ล่ะ สี่ข้อความเด้ล่ะ บรรลุอรหันต์ได้ นี่คือทหาร เฮาเว้าภาษาเฮาง่ายๆ ว่าเป็นพวกทหาร ในระดับแม่ทัพพุ้นเด้นั่น ลาวเป็นผู้นำทัพเด้ไปสู้ แม่นบ่ล่ะ จั่งซั่นตั๊ว เขาก็ยกความดีให้แม่ทัพนั่นแหละ พ่อทัพนี่บ่เคยเห็นหน้าจักเทื่อ ตั้งๆ แรกๆ ก็พ่อทัพนั่นแหละ แต่ว่าบัดไปสู้ไปรบแม่ทัพ อยากว่า มันเป็นความจริงเด้ คำว่าแม่ทัพ ถ้าบ่มีเมียผู้ใดก็บ่อยากต่อสู้เด้ เนาะ ตาสิน ถ้าบ่มีเมียมันก็บ่อยากต่อสู้เด้คนนี่ มันก็บ่อยากแสวงหาหยังเด้ จักสิหาไปหยัง เพราะว่ามันบ่มีแม่ทัพ ถ้ามีแม่ทัพแล้วมันสู้เด้ สู้ตายกู ถวายชีวิต จั่งว่าล่ะ นั่นแหละ ให้กำลังใจพวกทหารตำรวจ ทุกคนโกงหลวงเบิดนี่แหละ โกงเวลาเนาะ แต่ว่าพวกครูก็โกงอันนมเด็กน้อยนั่นแหละ ค่าอาหารกลางวัน หรือบางทีบ่มีเงินทำท่าเก็บเงินไปซื้อไม้กวาดไม้ฟอย อันนั้นอันนี้ บำรุงนั่นนี่กูก็เอาเอง ก็มีอยู่เด้ จั่งซั่นแหละ พวกครูก็ดี พวกป่าไม้ก็ ส่วนมากถ้าบ่มีเวียกหยังก็แยกย้ายกันไปหาปลูกผักอยู่เฮือนเจ้าของแหน่ ไปเลี้ยงเป็ดเลี้ยงไก่ ไปตึกแหตกปลาไป สารพัดเนาะ ป่าไม้หรือที่ดินนำท่าไปนั่นไปนี่พุ้นล่ะ แต่ว่าข้าราชการส่วนมากอยากขี้เหล้าเด้เนาะ ตำรวจนี่เป็นหยังจั่งมักแต่เหล้านี่ มันกุ้มใจคักปานนั้นบ่เดี๋ยวนี้ คือจักพากันสแต็กอิหยังคักๆ แท้ อันเนี้ยมันเมาเนาะ เมายศเมานั่น พอแฮงแล้วมันก็ยังมาเมาเหล้าอีกอยู่ ยังมาเมาสติ เมาบ่มีปัญญาอีกอยู่ ธรรมดานั่นแหละ แนวนี้ เพราะว่าความบ่รู้ ถ้าเกิดก็เกิดมาเพราะความบ่รู้แล้ว ถ้ารู้แล้วก็ปรับปรุงตนเองตั๊ว พัฒนาตนเองตั๊ว พัฒนาตนเอง ใช้ยศถาบรรดาศักดิ์หรืออำนาจ ถ้าได้ฟังธรรมแล้วจิตมันสิเกิดกุศลดอก เมื่อมันเกิดความสิ่งที่เป็นกุศลแล้วมันอยากพัฒนาตนเอง และพัฒนาหมู่พวก และก็พัฒนาบ้านเมืองไปพร้อม คอยชักจูงชักชวนกันมา สร้างคุณงามความดีตั๊ว ปัดกวาดลานวัด หรือว่าเก็บขยงขยะ หรือคลองน้ำเน่าหม่องใดหม่องหนึ่ง แต่ว่าทหารเขาเจ้าเฮ็ดประจำอยู่นะ ทหาร เบิ่งเขาเจ้าซอยเฮ็ดเฮือนให้คนทุกข์คนยากก็เฮ็ดอยู่เด้ เฮานี่ยกย่องทหารเด้ เอา ตำรวจก็เอาไปลองซะก่อน ว่าตำรวจนี่ส่วนมากก็หาจับกินตะบีคนโพด จับแม้กระทั่งว่าแม่นฝุ่นมันเกาะอันกระจกมองข้างแหม บังทัศนียภาพ 200 เนี่ย เห็นว่าเนี่ย ทัศนียภาพด้วยการมองเห็นเป็นอันตราย มันบ่มีหม่องเอาหลาย เอาหม่องหั้นก็เอา มันเป็น เขาเอิ้นคาถาโจรพวกนี้ จักว่าล่ะ คือขี้ขโมยนั่นแหละ ขโมยขโจรถ้าได้ออกไปแล้วนี่ อย่างบ่ได้กูก็ลักครกจักอัน ลักครกลักสากจักอันหนึ่งก็ได้ มันจั่งบ่ได้เสียลายเนาะ ลายโจรลายขโมยเนาะ อย่างมันก็เอาสากเหน็บแอวมานำก็ได้ มีเบิดเด้ จั่งซั้นแหล้ว เหมือนกัน ถ้าได้ว่าแล้วกูต้องเอาผิดให้ได้นะ ความจริงเป็นจั่งซี้ อู้ ผู้ใดก็ฮู้จักเบิดนั่นแหละ เขาบ่กล้าเว้า เขาย้านเนาะ เฮาบ่ได้ย้านตายเด้ เพราะพระนี่ตายบ่เป็นเด้ ฮู้จักบ่ แม่นบ่ ตาสิน พระนี่บ่ได้ตายเด้ มีอยู่สองอย่าง มรณภาพ ถ้าอรหันต์เอิ้นนิพพาน จั่งซั้นตั๊ว นั่นแหละ แต่ละคนถ้าว่าเสียสละนั่นนะ มาเฮ็ดเบิ่งเด้อ มันบ่แม่นธรรมดาเด้ เรียกว่าเสียสละเพื่อศาสนา เสียสละ ผู้เขาเสียสละจริงๆ ก็มีเด้ ฝ่าฟันลูกปืน ฝ่าฟันอุปสรรค ฝ่าฟันคำครหานินทากล่าวตู่ใส่ร้าย หรือหลายอย่างเด้ ผู้เขาเฮ็ดจริงๆ ก็มีอยู่ ก็มีอยู่ดอก เขาเฮ็ดเพื่อผู้อื่นจริงๆ ซึ่งเป็นอิหยังที่ลึกล้ำ เป็นอิหยังที่พวกเฮาคาดบ่ถึง เพราะความเห็นแก่ตัวของพวกเฮา ขมุกขมุม หาอยู่หากินแต่นำเฮือนนำซานเจ้าของ คราวเดียวกับหลานไปตีกัน ผู้ใหญ่ก็ผิดกันนำลูกนำหลานไป มีหยังชีวิตเนาะ คราวเดียวกับไปลอยหน่อไม้ผู้นั้น ลอยบักหุ่งป้อผู้นี้ บักม่วงกำลังเป็นหมาก ตอนนี้บักม่วงป่าก็เป็นหมากส้มแล้วล่ะ คราวเดียวกับหวงกัน หวงไฮ่ หวงนา หวงเถียงนา หวงบักม่วงป้อ บักม่วงกระดันเนาะ หวงหม่องเลี้ยงงัวเลี้ยงควาย แต่ว่าซุมื้อนี้งัวควายบ่ค่อยปานใดแล้วล่ะ มีแต่รถไถ บาปกรรม จักว่ากรรมนำสนองคนเด้ ตะกี้เอางัวเอาควายไถนา มึงคืออยากได้คักแท้ เอารถไถมาแล้วมึงไถคักๆ บัดนี้ มึงสิไถส่ำใดวะ แต่ของแล้วตับแตกเองเนาะ รถไถล้ม รถไถจม เมื่อยเองเด้อบัดนี้ นั่นแหล้ว มันปิ้นไปปิ้นมาตัวมันจั่งซั้นแหละ แต่ความเห็นแก่ตัวเด้อ ให้มันมองให้มันถึงเด้อ ผู้ใดเห็นความเห็นแก่ตัวของเจ้าของเอง ผู้นั้นแหละสิเริ่มเห็นเหตุแห่งความทุกข์ เมื่อเริ่มเห็นเหตุแห่งความทุกข์แล้ว ผู้นั้นก็สิหาวิธีที่สิดับเหตุได้ล่ะ เหตุแห่งความทุกข์ เหตุแห่งความเกิด ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ เจ็บป่วยเป็นทุกข์ และมองเข้ามา มองย้อนหลังในอดีตชีวิตเจ้าของตั้งเกิดมาบ่รู้ เอาแค่ชาตินี้แหละ ตั้งแต่เกิดมานี่ เฮาเคยเสียสละเพื่อผู้อื่นได้จริงๆ หรือไม่ คำว่าเสียสละนี่มันต้องบ่มีแนวตอบแทนเด้ ต้องบ่มีแนวตอบแทน ไม่มีค่าจ้าง ไม่มีรางวัล ทำเพื่อโลก ทำเพื่อสัตว์ ทำเพื่อสังคม จั่งซี้ มีหรือยัง ที่เฮาถามอยู่ตลอดดอก พวกเฮานี่ใช้ทรัพยากรของโลกมามากมายแล้ว อย่างน้อยก็ต้นไม้ อยากได้ไม้แส้ตีควาย อยากได้ไม้ไปเฮ็ดไพหญ้า อยากได้ไม้ไปเฮ็ดไม้คาน เอาไม้ไปสร้างบ้าน เอาไม้ไปเฮ็ดโต๊ะ เฮ็ดตู้ เฮ็ดเตียงนี่ ถ้าว่ามันเป็นป่าจั่งซี้ ตัดเอาโลด ปานว่าเจ้าของปลูกไว้เนาะ อันใดพอเอาได้เอานะ แม่นบ่ล่ะ หรือเฮาใช้น้ำในคูคลอง หนองบึงต่างๆ ขุดไว้บ่ แม่นบ่ซั่น เฮาเคยปลูกต้นไม้เพื่อใช้คืนแก่โลกหรือยัง ต้นไม้นี่เป็นหัวใจของโลกเด้อ ต้นไม้นี่เป็นลมหายใจของโลก แล้วก็เป็นเกราะป้องกันภัยต่างๆ อันเกิดจากลมพายุมั่ง น้ำท่วมมั่ง แม่นบ่ล่ะ แล้วต้นไม้นี่ให้อากาศ และต้นไม้นี่ส่งต่างๆ เกี่ยวกับสายน้ำพร้อม แหละ น้ำที่อยู่บนฟ้า ฝนสิตกลงมาบ่ได้ ถ้าต้นไม้บ่ส่งอายระเหยขึ้นไป แม่นบ่ ไม่มีที่ใดขังน้ำได้มากที่สุดเท่ากับท้องฟ้าเด้อ ถ้าเฮาถามเดี๋ยวนี้ว่าหม่องใดขังน้ำได้มากที่สุด เฮาสิเอิ้นตอบทะเลมหาสมุทรเนาะ แล้วทะเลมหาสมุทรนี่มันมาจากสายน้ำ มาจากท้องฟ้า จึงบอกว่าไม่มีที่ใดขังน้ำได้มากเท่ากับที่สุดท้องฟ้า แต่ว่าแม้กระทั่งว่า น้ำบนพื้นพระสุธาตลอดทั้งบนท้องฟ้านั้น ยังสู้น้ำตาของสัตว์ ของสัตว์เพียงผู้เดียวไม่ได้ สัตว์ทั้งหลาย บ่ว่าจะเป็นน้ำที่อยู่ในท้องฟ้าตลอดทั้งมหาสมุทร ยังสู้น้ำตาของคนคนเดียวไม่ได้ เพราะมันมีมากยิ่งกว่าโลกทั้งสี่ ชมพูทวีปโลก นี่คือโลกมนุษย์ อมรนะ อมรโคยนทวีปโลก ทางทิศตะวันออกเฉียงเหนือจักหน่อย นั่นแหละ จั่งซั้นล่ะ อุตตรกุรุทวีป ปุพเพวิเทหทวีป นั่น คิดเบิ่งดู น้ำตาของคนคนเดียว หลายกว่าน้ำในมหาสมุทรทั้งสี่ของโลกทั้งสี่ เข้าใจบ่นี่ จั่งซั้นแหละ น้ำตาของคนคนเดียวที่เวียนว่ายตายเกิดได้นี่ มากมายยิ่งกว่ามหาสมุทรทั้งสี่ในโลกทั้งสี่นี่เอง เห็นไหม อมรโคยนทวีป อุตตรกุรุทวีป ปุพเพวิเทหทวีป และชมพูทวีป คือโลกมนุษย์ มหาสมุทรทั้งสี่นี่เอามาไหลรวมกัน ยังไม่มากเท่ากับน้ำตาของคนคนเดียวที่เวียนว่ายตายเกิด แม้นกองกระดูกในโลกทั้งสี่ก็ยังไม่อาจสามารถเทียบเท่ากับบุคคลคนเดียวที่เวียนว่ายตายเกิด คิดเบิ่งดีๆ เด้อ พวกเฮาเกิดนานคักขนาดใด เพราะความเห็นแก่ตัวของเฮาเอง เพราะความบ่รู้ของเฮาเอง นั่นแหละ เวลาเฮามาทำงานสาธารณะนั่นน่ะ อย่างเช่น คือเฮาเฮ็ดวัดเฮ็ดวาเฮาเดี๋ยวนี้น่ะ สร้างกุฏิวิหาร ผสมปูน ปูกระเบื้อง ปลูกต้นไม้ เฮ็ดถนนหนทาง ถากถางอิหยังก็แล้วแต่เถอะ อย่าจ่มว่าเมื่อยหลาย คิดพ้อให้มันทดแทนกันแหน่ ตอนที่เฮาไปตัดเอาต้นไม้นั่น จักปีมันจั่งใหญ่ขึ้นมาได้ เจ้าของเฮ็ดอยู่ดำปีเดียวนี่ พอปีบ่บุ ดำมื้อสองมื้อนี่เมื่อยหลาย สูนผู้นั้นซังผู้นี้บ่เฮ็ดซอย แม่นบ่ล่ะ จั่งซั้นล่ะเว้ย ล้างหน้า ไป ลุก มื้อนี้บ่ค่อยด่าปานใด ด่าแม่มันมื้อนี้ ด่าก่อนหมู่แล้วด่าแม่มัน นั่นแหละ ย้อนหลังเบิ่งเด้อ ถ้าว่าปลูกผักก็ปลูกไว้ขายไว้กินเจ้าของเอง แมลงต่างๆ ที่มาตอม เพลี้ยต่างๆ ที่ขึ้น หายามาฉีดมาฆ่ามัน แม่นบ่ ปลูกบักหุ่งก็เหมือนกัน ปลูกอิหยังก็แล้วแต่ เป็นบักถั่ว เป็นพืชอิหยังต่างๆ แม้กระทั่งมันสำปะหลังเนาะ เพลี้ยหลายๆ ก็ยังหาฉีดมันอยู่ เบิ่งดูนั่นน่ะ แต่ว่าเวลาเฮาไปกินข้าวแหม กินก้อยกุ้งไปเท่าใดโตแล้ว จื่อได้บ่ ซ่อนฮวกไปเท่าใดแล้ว เนาะ ซ่อนฮวกไปเท่าใดแล้ว ขั่วแมงจีนูนไปเท่าใดแล้ว แมงอีด แมงคันโซ แมงระงำ นะ ปูปลาเอาไปเท่าใดแล้ว นี่คือเคยคืนอิหยังให้เขาบ่ แล้ว ลองย้อนหลังคืนเบิ่ง ความดีที่ไม่หวังผลประโยชน์จากการกระทำนั้นๆ จึงเรียกว่าความดี ที่หวังผลประโยชน์อยู่ไม่เรียกว่าความดี เด้อ นั่นแหละ ความดีกับความเลวมันอันใดหลายกว่ากัน นะ หลาย พวกเฮาบัดนี้ ลองมาเสียสละทำเพื่อผู้อื่นมั่ง เคยสร้างถนนหนทางหรือยัง เที่ยวไปพุ้น เที่ยวไปพี้ ไปจ่มว่าทางบ่ดี ทางบ่งาม ถมเป็นหลุม ทางเป็นบ่อ ตัวเองได้สร้างไว้หรือไม่ แม่นบ่ ทีนี้ ไปตามวัดตามวาบัดนี้ วัดนั่นก็ฮ้าง อุ้ย คือบ่พากันเฮ็ดบูรณะขึ้น ตัวเองคือบ่เฮ็ด เนาะ บัดนี้วัดบางวัด บารมีผู้เพิ่นสั่งสมมาดี สร้างสวยงาม มีครบเบิดทุกอย่างเหลือเฟือ ก็ไปจ่มให้เขาอีก สร้างไปหยังกระดอกกระเดี้ยแท้ ศาลาก็หลังบักใหญ่ โบสถ์ก็ตั้งอันนั้นอันนี้ เฮ้ย วัดนั้นบ่มีคือบ่เอาไปให้แหน่ แต่ว่าเคยคิดหรือไม่ว่าตัวเองทำเอาไว้หรือยัง เนาะ เคยคิดแล้วว่าเจ้าของเฮ็ดไว้ ไปวัดบางวัดพุ้น ไปจุดธูปจุดเทียน จุดหยังของเขา ดอกมงดอกไม้ของเขาเจ้ามา ขอเอาอยู่ว่าซั่น กับพระพุทธรูปอันนั้นแหละ นั่นแหละ ขอเอาความนั่นความนี่ ปวดท้องถ่ายเด้ แล่นเข้าห้องน้ำ ใส่น้ำเขาเจ้าจากๆ อยู่ เคยเฮ็ดอยู่ยัง แม่นบ่ล่ะ ชดใช้คืนหรือยัง อุ้ย หม่องหั่นหก อุ้ย หม่องนี่ยักเยียดหลายแท้ เป็นหยังบ่พากันกวาด ตัวเองเคยทำหรือยัง เนี่ย หลายอย่างอยู่ดอก ฉะนั้นอย่าพึ่งว่าตัวเองดี ไป พวกเฮาเคยระลึกนึกถึง ระหว่างดี ดีนี่ต้องไม่มีสิ่งใดตอบแทนเด้อ จึงเรียกว่าดีเด้อ อันนั้นบ่ทันเอิ้นว่าดี เรียกว่าทำสิ่งหนึ่งเพื่อแลกสิ่งหนึ่ง ทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป เพิ่มบาป ตัวมันอยากได้นั่นอยากได้นี่ กังวลและเร่าร้อน ทำให้ก่อเกิดอารมณ์ความไม่พอใจ นั่นแหละบาป พวกเจ้าทาน 100 หนึ่ง สาธุ อธิษฐาน คาศอก จักแม่นอีหยัง แถมซ้ำสิอุทิศบุญให้พ่อแม่ปู่ย่าตายาย เจ้าของก็ยังเอาไปแลกก่อนดอกเนาะ มันไปอยู่บ่ มันบ่ไปเด้ นั่นยังมีความเห็นแก่ตัวอยู่นี่ ขนาดสิเอาให้เพิ่นแล้ว ยังไปเป็นเจ้าของไว้ ลัดไว้อยู่เนาะ ปานนั้นว่าสิทำบุญให้พ่อให้แม่ซั่น โอ้ บ่ได้กินหยังดอก อีหลีนั่นแหล้ว ฉะนั้นเฮาเฮ็ดเอาเองเถอะ บ่ต้องไปรอจากไผดอก คือหลวงตาเพิ่นว่า หลวงตาบัว อีพ่อใหญ่บัวว่า บ่ต้องมากุศลธรรมาให้ดอก เพิ่นเฮ็ดเอาพอแล้ว จั่งซั้นล่ะ เฮ็ดเอาเอง เนี่ย เวลาเดินทางไปวัดหม่องหั้นหม่องนี้เด้อ อย่าไปจ่ม อย่าไปว่าอันนั้นนี่เด้ ของเจ้าของมีแล้วบ่ เห็นของเขาเจ้าใหญ่ ของเขาเจ้าหลาย คือเขาเจ้าน่ะ ตอนพ่อแม่ครูอาจารย์เพิ่นยังมีชีวิตอยู่ บารมีเพิ่นมันสูงแม่นบ่ล่ะ ผู้ใดก็อยากขอเฮ็ด ผู้ใดก็อยากเอาให้ ผู้ใดก็อยากทานเด้ มันไป ต่อมาพ่อแม่ครูอาจารย์ตาย บัดข้อวัตรปฏิบัติบ่มี เสื่อมโทรมลงมาเรื่อย เสื่อมโทรมลงมาเรื่อย เพราะว่าบ่มีมรรคผลนิพพานในหั้นเนาะ เมื่อบ่มีบุญบารมีถึง ก็เสื่อมโทรมลงมา เสื่อมโทรมลงมา เพราะว่าลูกศิษย์ลูกหาผู้ต่อไปบ่รักษาข้อวัตรปฏิบัติ บ่รักษาพระวินัย นั่นแหละ ที่ว่าศาสนาเสื่อม ศาสนาเสื่อม มันเสื่อมมาจากยอด ยอดคือบุคคล เอาบุคคลเป็นตัวอย่างก่อน และยอดในยอดอีกคือใจของบุคคล ใช่ปะล่ะ ยอดในนามคือใจของบุคคลผู้นั้นบ่บริสุทธิ์ บ่มีบารมีพอ ยอดในรูปคือตัวบุคคลเอง รูปกับนาม มันบ่พากันสร้างคุณงามความดี มันจึงเสื่อมโทรมลงมา คือเฮาเห็นซุมื้อนี่แหละ เขาตีเหมารวมเบิด ว่าหมู่ภิกษุสงฆ์ทั้งหลายที่บวชเข้าไปนั่นเหมือนกันหมด หลายวัด ซื้อเลข แม่นบ่ล่ะ ซื้อเลข เก็งเลข สร้างพญานุ พญาครุฑ พญานาค ดูหนังฟังเพลงตลอด ทั้งการร้องรำทำเพลงอีก เล่นบั้งฟงบั้งไฟ แล้วก็ออกหาเลี้ยหาไล่อีก แม่นบ่ล่ะ นี่คือสิ่งที่คนเข้าใจว่าต้องเป็นแบบนั้น คนก็เลยบ่เคารพนับถือในพุทธศาสนา เพราะว่าบุคคลผู้นั้นบ่ฝึกหัดปฏิบัติตนเอง เลยเสื่อมโทรม ความศรัทธามันสิเกิดได้จั่งใด ในเมื่อบุคคลผู้เป็นเจ้าอาวาสนั่น เป็นหัวหน้าวัดนั่น บ่ฝึกหัดปฏิบัติตัวเอง บ่นำธรรมะ บ่นำความจริง บ่นำคำสอนออกมาแสดง มันสินำออกมาได้จั่งใด กันเมื่อตัวเองก็ไม่รู้ ก็ไม่รู้จะเอาอะไรมาบอก แม่นบ่ซั่น นั่นแหละ โดยทั่วไปบัดนี้ วัดหนึ่งมีอยู่หนึ่ง มีอยู่สอง จั่งซี้ สืบเนื่องมาเพราะว่าหยัง เพราะว่าบ่ได้สั่งสอนแสดงข้อวัตรปฏิบัติกันมา บ่ทรงศีล บ่ทรงธรรม มรรคบ่เกิด ผลมันสิเอามาจากไส เมื่อมรรคไม่เกิดแล้วผลจะเอามาจากไหนกัน นั่นแหละ ตอนเป็นวัดที่แรกครูบาอาจารย์องค์นั้นดีอยู่ เห็นบ่ล่ะ จั่งสามารถสร้างขึ้นมาได้เด้ สร้างขึ้นมาโดยบารมีขององค์นั้นองค์นั้น ต่อมาน่ะ คนก็หุมเข้าหุมเข้า ก็สร้างนั่นสร้างนี่ไว้หลาย เมื่อเพิ่นตายไปแล้ว ปึ๊บ พวกนั้นก็หย่อนยานกับการปฏิบัติ แน่ เมื่อมรรคไม่มีผลก็ไม่เกิด เห็นบ่ซั่น ลดย่อยถอยลง เบิ่งหนังฟังเพลง เบิ่งละคร เบิ่งหมอลำ รถบงรถบัมไป เลยเฮ็ดไปนำกันกับคน คนเลยบ่เข้าใจว่าคือหยัง แม้กระทั่งคนที่เห็นอยู่ซุมื้อซุนี้ นั่นแหละ มันเป็นหยังคือมีการแยกเป็นสองนิกาย เป็นธรรมยุต แม่นบ่ซั่น ก็เป็นมหายานจั่งซี้แหม มหามันแปลว่าใหญ่ มันหลายเด้เนาะ อันพวกฝึกหัดปฏิบัติมันมีอยู่บาดนี้ คนก็เลยเหมารวมว่ามันคือกันเบิด เนี่ย หย่อนยานข้อวัตรปฏิบัติ ธุดงควัตร 13 มีผู้ใดรักษา จั่งซั้นแล้ว เขาก็เลยตีเหมารวม คนก็เลยมีอำนาจขึ้นมาคุมวัด จักบ่ล่ะ เวลาสิจัดบุญจัดงานเด้ เขาสิเว้าว่าจัดบุญจัดงานเด้ เฮาบ่ได้ว่าแนวนั้นเด้ของเฮา เอาเว้าเรื่องทั่วไปที่มันทั่วกระจายทั่วประเทศเดี๋ยวนี้แหละ ประกาศเฮือนละ 300 เด้อ บุญผะเหวด บุญกฐิน แม่นบ่ บางบ้าน 500 เด้อ เอาหยังงันเฮา แม่นบ่ซั่น จ้างอิหยัง เอาหมอลำคณะใหญ่ๆ ดนตรีคณะใหญ่ๆ เข้าไปเล่นในวัด จั่งซี้ บัดนี้พวกอัน เขาเอิ้นหยัง พระทาน ยาคู ก็เป็นไปกับชาวบ้าน แม่นบ่ล่ะ เขาก็เลยเหมารวมว่ามันสิเหมือนกันทั้งเบิด คือจั่งพวกเฮาอยู่เดี๋ยวนี้นี่ บ่มีผู้ใดฮู้จักเลยว่าเป็นอิหยัง พระ เขาสิเว้าว่าพระ พระรวมกันเด้ แม่นบ่ล่ะ เขาเจ้าบ่ได้แยกว่าธรรมยุตกับมหานิกายหยัง บ่ได้แยก บ่ทันได้เข้าใจซ้ำคน มันเป็นหยังคือมีแยก จั่งซั้นตั๊ว ที่จริงมันบ่แยกดอก มันแยกก็เพราะว่าพวกหย่อนยานกับพวกปฏิบัติแหน่ มันพวกปฏิบัติเคร่ง เขาเจ้าก็เคร่ง เขาเจ้าก็เลยเป็นที่เข้ากันบ่ได้ ความจริงอันผู้ปฏิบัติกับผู้บ่ปฏิบัติมันเข้ากันบ่ได้เด้ มันก็เลยแยกออกมาจั่งซี้ตั๊ว เหมือนกันกับที่เขาว่าเฮาเป็นหยังคือบ่รับงานคนตงคนตาย เจ้าเฮ็ดบ่ถูกต้องตามพระวินัย ข้อยบ่เอาของสูงไปแลกของต่ำกับเจ้า เฮาบ่ไปสวดกุศลาเอาเงินไผเด้ ถ้าเฮาไปคนผู้นี้มีงานตายนั่น เฮาซอยงานซ้ำ คนผู้นี้เคยมาสร้างมาสมอิหยังกันกับวัดวาศาสนาของเฮา ถ้าเฮาเฮ็ดธรรมถูกต้องตามพระวินัย จั่งซี้ ผู้นี้ตาย เอ้า เฮาให้ผ้าไป ให้เงินไป อันนั้นอันนี้ไปเด้ จั่งซี้เด้ เฮาแม่นไป เฮาก็บ่ค่อยสวดอันกุศลา เฮาไปเทศน์บอกโลด เฮาไปบอก เฮาไปสอนเอาโลด แม่นบ่ล่ะ อันใดพอซอยได้ เฮาซอยเด้ เฮาบ่ได้ไปสวดเอาซองไผเด้ จั่งซั้นแหล้ว มันก็เลยต่าง เพราะว่าหยัง การที่เฮ็ดบ่ถูกต้องตามพระวินัย เฮาก็บ่ไปนี่แหม นี่แหละมันเป็นหยังจั่งเข้ากันบ่ได้ เพราะว่าฝ่ายหนึ่งปฏิบัติ ฝ่ายหนึ่งบ่ปฏิบัติ มันเลยเข้ากันบ่ได้ แต่ว่าคนเหมารวมเดี๋ยวนี้ คือเขามาเห็นเฮาเฮ็ดกุฏิอยู่ไผอยู่เฮานี่ แล้วเฮาก็เฮ็ดทางจงกรมไว้ แล้วก็ใช้สแลนเป็นตัวแอ้มไว้ แม่นบ่ล่ะ คนชาวบ้านเข้าใจว่า เอ้า เพิ่นเฮ็ดโรงเห็ดบ่ ปลูกเห็ดบ่ นั่น เห็นบ่ล่ะ บางวัด บาดนี้ เลี้ยงกบ เลี้ยงจิ้งหรีด แม่นบ่ เลี้ยงกบ เลี้ยงจิ้งหรีด เลี้ยงปลา ขาย จั่งซี้แหล้ว เขาก็มองไปในทางอีกทางหนึ่ง เพราะว่าเขาไม่รู้ เขาก็เลยมาเหมารวม บางวัดซื้อเลขตะพึดตะพือ แม่นบ่ล่ะ โอ้ ธรรมดาบ่ ออกเงินค่ารถค่าน้ำมันกัน ไปหาเอานำอาจารย์นั่นอาจารย์นี่ ไปขูดเอานำถ้ำ ก็ไปเอานำถ้ำ ไปเอานำต้นไม้ ไปเอาสั่นงอกๆ แงกๆ แล้วก็ว่าตัวนั่นตัวนี้ เป็นเรื่องปกติ บัดชาวบ้านกับชาววัดท่อกัน เสมอกันแล้ว ไผสิเอาหยังไปสอนไผ จั่งซั้นตั๊ว เพราะว่ามันท่อกัน มันเลยบ่มีแนวสอนเด้ สิเอาธรรมบทใดไปสอน มันบ่ได้รู้ธรรมไง แผ่เงินจั่งซี้ เอาบาตรห้อยคอ ยู้ล้อไป อันนี้ใส่ข้าวสารอาหารแห้ง อันนี้ใส่บักพริกนั่นนี่ แล้วบางบ้านก็เอาหยัง รถใส่พระพุทธรูป แม่นบ่ เอารถใส่พระพุทธรูป ก็เอาภิกษุนั่นแหละไปนั่งเข้าหม้อนะ ถ้าผูกแขน มีฝ้ายผูกแขน มีด้ายนั่นนี่ มีผ้าด้ายสีด้ายหยังละ เขามาทานบาท 5 บาท 10 บาทก็แล้วแต่ แล้วก็ให้คนหมู่พวกนั่น พวกนั้นย่างบุกเข้าไปในเฮือน ไปขู่เอาเงินเขาโลด 5 บาท 10 บาท ก็ว่าไป ถึงเมา มันบ่แม่นแนวเอาคนสิเอาบาตรใส่คอไปขอเอาเงินเด้ จักว่าล่ะ นี่ที่เฮาเห็นทั่วไป เห็นบ่ คือเขาว่าบ่ให้มาเรี่ยไรเด้ ว่าซั่น โอ้ย กูบ่ได้เอาธรรมวินัยไปเรี่ยไรกับไผเด้อ นี่แหละมันจึงต่างกัน เพราะว่าเขาบ่รู้จักว่าปฏิบัติคือหยัง เขาเห็นโดยทั่วไปแบบนั้น แม่นบ่ เข้าไปวัดจั่งซี้ กับอาจารย์เจ้าสำนักนั้นๆ บ่มีแนวบอกแนวสอน ท่อกันเลย เว้าพื้นกัน ยวงยาง ยวงยาง ยั่วกันผิดกัน แล้วก็เข้าข้างคนนั้น เข้าข้างผู้นี้ มันบ่มีแนวสอนกันเด้ บัดนี้ภิกษุในวัดนั้นเฮ็ดบ่ถูกใจ กูไล่หนี แม่นบ่ล่ะ เป็นจั่งซั้นตั๊ว เพราะมันท่อกัน มันบ่มีบารมี มันบ่มีธรรม มันบ่มีอิหยังที่เหนือกัน แม่นบ่ มันท่อกัน เขาก็เลยมองเฮาท่อกันกับเขาเดี๋ยวนี้ คนละโลกกันเด้อ โดยคำว่าศีล 227 ข้อ มันบ่แม่นเด้ มัน 3,000 พุ้นเด้ มันบ่ธรรมดาเด้ ผู้เพิ่นฝึกหัดปฏิบัติจริงๆ คืออย่างอันพระป่านี่ พระป่า พระธรรมยุตนี่ พระเจ้าบิณฑบาตเป็นวัตร แล้วก็บ่ได้ว่าวันศีลเซาบิณเด้ บ่แม่นเด้ บิณฑบาตก็ทุกวัน บ่ได้เว้น เว้นแต่ป่วย หรือน้ำท่วมไฟไหม้ หรือโจร หรืออิหยังก็แล้วแต่นั่น เนี่ย เห็นบ่นี่ อ่านเบิ่งดีๆ เนี่ย เป็นหยัง ฉันในอาสนะเดียวนี่ นี่ก็ข้อวัตรปฏิบัติหนึ่งแล้ว ฉันในบาตรนี่ก็ข้อ นี่ก็สองวัตรแล้ว จักบ่นี่ ธุดงควัตร 13 มันน่ะ หรือสิต่อไปว่า ไม่รับอาหารตามส่งเมื่อภายหลัง เมื่อปิดบาตร เข้าใจบ่นี่ นี่ก็เป็นธุดงควัตรแล้วนี่ เมื่อวางมือจากบาตร ไม่กลับมาฉันอีก นี่มันก็สี่แล้ว เห็นบ่นี่ ถือผ้าสามผืนอีก นี่มันก็เป็นห้าแล้ว มีการสวดมนต์ทำวัตรเป็นประจำ แล้วก็มีการสมาทานธุดงค์กรรมฐานอีก คือการว่าเฮาสิเดินจงกรมจั่งซี้ เนี่ย เพิ่นฉันแล้ว เพิ่นล้างบาตรแล้ว เพิ่นต้องเข้าทางจงกรม บ่เข้าทางจงกรม สิยืนสมาธิ นั่งสมาธิ ทำสมาธิในท่าใดก็ได้ ต้องทำจนกว่าจะถึงเที่ยง หลังจากเที่ยงไปแล้วเนี่ย จึงเข้าพักได้ เข้าพักฮอดบ่าย 3 โมง ลุกขึ้นมากวาดตาด ทำความสะอาดรอบกุฏิตนเอง ตลอดทั้งที่ทั่วไปนั่นแหละ หลังจากนี้แล้วไป เขาเจ้าก็ไปเตรียมโต อาบน้ำ อิหยังก็ว่าไป แล้วก็ลงมาทำวัตร นี่ ก็มาสวดมนต์ทำวัตรอีก การสวดมนต์ทำวัตรเป็นประจำ คือการทรงจำคำสอนพุทธเจ้า หรือสาธยายคำสอนพุทธเจ้า เว้าอย่างหนึ่งว่าแสดงธรรม แต่ว่ามันเป็นภาษาบาลี เฮาบ่เข้าใจ คือเฮาเป็นกระบอกเสียงของพระพุทธเจ้าเด้ สัจจายะ สาธยายธรรมคำสอนพระพุทธเจ้า จั่งซี้ นี่ก็เป็นข้อวัตรแล้ว เห็นบ่ นั่นแหละ การภาวนาบัดนี้ มันจึงมีรสชาติอิหยังที่แปลกประหลาดหลายอย่างเกิดขึ้น มีความอัศจรรย์เกิดขึ้นมากมาย การภาวนา บางองค์เพิ่นก็รู้เห็นสวรรค์นรกได้ บางองค์เพิ่นก็ฮู้หลายๆ อย่าง รู้แม้กระทั่งความคิดคน ตาเพิ่นก็ทิพย์ หูเพิ่นก็ทิพย์ได้ เพิ่นก็เว้า เพิ่นก็เอาเรื่องนรก เอาสวรรค์มาเว้า เพิ่นก็เว้าลึกเข้าไปถึงว่าความคิดจิตใจของคน เพิ่นก็เว้าลึกเข้าไปถึงตัณหาอุปาทาน เพิ่นก็แสดงอริยสัจสี่ เพิ่นก็แสดงปฏิจจสมุปบาท เพิ่นก็แสดงสิ่งทั้งหลายเหล่านี้ออกมาให้เกิดความรู้แจ้งเห็นจริงตามความเป็นจริง เพิ่นก็แสดงมรรคมีองค์แปด เนี่ย อันผู้บ่ปฏิบัติสิเอามาเหมารวมกันบ่ได้เด้บาดนี้ จั่งซั้นแหละ ที่จริงท่านทั้งหลายเหล่านั้นไม่รังเกียจ แต่ท่านทั้งหลายเหล่านั้น ผู้ปฏิบัติท่านไม่คลุกคลี เข้าใจบ่ล่ะ พุทธเจ้าเพิ่นบ่ได้ให้คลุกคลีอยู่แล้วเด้ ท่านไม่ได้คลุกคลี เมื่อความเห็นหรือความเชื่อศรัทธาไม่เสมอกัน ท่านไม่คลุกคลี คืออย่างหมู่พระธรรมยุตเพิ่นนี่ อาหารดิบห้ามฉัน แม่นบ่ ห้ามดิบนี่ ห้ามฉันเด้ ต้องทำให้สุกเสียก่อน ผักบัดนี้ต้องมีการกะปิ ทำให้มันเป็นสิ่งที่สมควรซะก่อน หรือทำลายพืชเชื้อเกิดแห่งพืช พืชอันใดที่เกิดด้วยเมล็ด อย่างเช่นหมากม่วง โอ้ย หลายโพดดอก อันเกิดด้วยเมล็ดหมากสีดามัน เพิ่นว่าต้องทำให้เป็นสิ่งที่สมควรก่อนนี่ บาดนี้พวกในบ้าน พวกบ่ปฏิบัติ เอ้า บ่ได้ว่าในบ้านในเมืองล่ะ หรือในป่าล่ะ พวกบ่ปฏิบัติบ่รู้เลยเด้ แม่นบ่ล่ะ บ่ได้ฮู้จักกัปปิยังกะโรหิ กัปปิยังภันเต อีหยังเลย กัปปิหรือยัง อันนี้เป็นของสมควรหรือยัง สมควรแล้วเจ้าข้า ได้ทำแล้วเชื้อพืชแห่งการเกิดแล้วเจ้าข้านี่ ไม่รู้ ขนาดนั้นแหละ ปลาแดกก็ต้องลวก ต้องเฮ็ดมันสุกตั๊ว ก้อยกุ้ง ก้อยซกเล็ก เลือดหมู อ่ำเป็ด จักบ่ล่ะ ต้องเฮ็ดให้มันสุก นั่นแหละ หลังจากมังสัง 10 อย่างแล้ว เนื้อที่ห้ามฉันในอีกต่อไป เข้าใจบ่ล่ะ เลยมังสัง 10 อย่างอีก มันเข้าใจบ่ล่ะบัดนี้ นี่แหละเป็นหยังเพิ่นคืออยากแยกตัวเองออกมา เพราะว่าถ้าความเห็น ความเชื่อ หรือความรู้ไม่เสมอกัน จักบ่ล่ะ มันสิค้านอธิบาย มันอยู่ในเพศภิกษุภาวะเท่ากันแล้ว แต่พระวินัยไม่เท่ากัน ศีลไม่เสมอกัน แม่นว่าซั่น ศรัทธาไม่เสมอ ศีลไม่เสมอ แม่นบ่ จาคะก็ไม่เสมออีก ปัญญาบ่เสมอแล้ว เขาสิอยู่เฮ็ดหยัง เขาก็ต้องแยกตั๊ว จั่งซั่นแล้ว ถ้าผู้ปฏิบัติเหมือนกัน ไม่ได้เกี่ยวเด้บัดนี้ ระหว่างมหานิกายหรือธรรมยุต ไม่ได้เกี่ยว เหมือนกันเสมอกัน อยู่กันได้ ร่วมกันได้ ไม่ตำหนิกัน ถ้าพวกไม่เสมอกัน ตำหนิเด้ จั่งซั่นแล้ว ขาไก่ ตีนไก่นั่นน่ะ จักว่าล่ะ บ่แม่นว่าเฮาจับขึ้นมาแล้วขี้ ปิ้งซี้น ปิ้งซี้นที่มันเหนียวๆ นั่น บ่แม่นแห้นกระดูก มื้อนี้บ่แม่นแห้นตาดตาดเด้ ที่เฮาเห็นมันแห้นแหม แม่นบ่ล่ะ มันงามอยู่บ่ เหมาะสมกับคำว่าสมณะสารูปอยู่บ่ จั่งซั่นตั๊ว นั่นแหละ เขาก็มองเห็นเป็นปกติแล้ว ซดน้ำก็เข้าไปดู เข้าไปแล้ว จั่งซั่นแล้ว มันเป็นตาให้กินนำอยู่บ่เฮา จั่งซั่นแล้ว หลายอย่างอยู่เด้ คำเว้าคำจาก็บ่เป็นไปโดยพระวินัยอีก จักว่าบ่สำรวมระวังเด้ จั่งซั่น บ่สำรวมระวังในคำพูดอีก อาหารดิบเพิ่นก็ห้ามฉันอยู่แล้ว อาหารที่ว่า สิไปว่าหยังก็ไปสั่งฆ่ามากินเอง เข้าใจบ่นี่ สงสัยว่าไก่ตัวนั้น หรือหมูตัวนั้น หรือควายตัวนั้น หรือสัตว์นั้นๆ สงสัยนี่ก็ห้ามรับอีกต่างหากเด้ ส่วนเฮาไปบิณฑบาต หรือเฮาไปกิจธุระอย่างใดอย่างหนึ่ง ในตอนกลางคืนหรือหยังก็แล้วแต่เถอะ ได้ยินเสียงไก่ฮ้องออกออกอยู่นั่นน่ะ ออกออกอยู่นั่นน่ะ เขาฆ่าไก่แม่นบ่ แล้วตอนเช้ามีแกงไก่อันนั้นขึ้นมา เกิดความสงสัยปุ๊บ ห้ามรับ ผู้ใดรับเป็นอาบัติ เป็นบ่นั่น ไปจั่งซั่นตั๊ว สิทุกกฎก็ว่า ปาจิตตีย์ก็ว่า แล้วแต่ จักว่าล่ะ จั่งซั่นตั๊ว เขาเจ้าบ่รับเด้ พืช อย่างเช่น หมากม่วงหรือหมากเงาะหยังก็ต้องทำให้สมควรก่อน กัปปิก่อน ทำลายเมล็ดพืชที่จะทำให้เชื้อเกิดก่อน เข้าใจบ่ล่ะ สักกึกลงไป ด้วยเล็บหยิกก็ได้ ด้วยช้อนส้อม ด้วยมีดก็ได้ หรือทำลายซะก่อน แล้วพืชที่เกิดด้วยเครือ มันจื้อจากหยัง ผักบุ้งก็เครือตั๊ว แม่นบ่ล่ะ ผักนอกพวกนั้น หลายผักอยู่ดอก มันเว้าไปบ่เบิด มันหลายผักอยู่ เกิดด้วยเครือ เกิดด้วยราก แม่นบ่ เกิดด้วยเหง้าก็ซ่าง อันใดที่มันเกิดได้นะ ต้องทำเป็นสิ่งที่สมควร ปิ้งซี้นแห้งมื้อนี้ ดึงฉีกกันไปเลย บ่ได้ ปิ้งหมูมันนั่นแหละ ปิ้งหมาก็บ่เอามาดอก มังสัง 10 อย่างก็เพิ่นห้ามอยู่แล้วแม่นบ่ล่ะ หมาก็ขึ้นที่หนึ่งอยู่แล้ว พวกหมา พวกช้าง พวกหมี เสือเหลือง เสือโคร่ง เสือดาวหมู่นี้ เนื้อมนุษย์หมู่นี้ งูหมู่นี้ เพิ่นบ่ให้ฉันอยู่แล้วแม่นบ่ นี่ แล้วก็เหนือขึ้นไปอีก เนื้อที่ไม่ให้ฉัน สงสัยว่าเขาฆ่ามาเพื่อตน ห้ามรับ เนื้อดิบ ห้ามรับ เข้าใจบ่บาดนี่ จั่งซั่นแล้ว แล้วก็ข้าวโพด เฮาเห็นอยู่อันพวกเขาบ่ฝึกหัดปฏิบัติเนาะ แฮ่นตวดๆ อยู่เด้บาดนี่ เนี่ย มันจักว่าล่ะ เพิ่นบ่ได้ให้แฮ่น มันบ่ได้สมกับสมณสารูป นี่เฮาบอกฝึกหัดสอนกัน แนะนำกันให้ฝานมา บักม่วงก็ฝานมาแม่นบ่ บักเงาะก็กีกมาจักอันสองอัน เพื่อสิทำกะปินั่นแหละ จั่งซั่นเถอะ ข้าวโพดนี่เฮา แต่แม่นมันเป็นฝักมา เขาให้แกะเอานี่ เข้าใจบ่นี่ แกะแงกๆๆๆ ทีละเม็ดทีละหยังออกไปนี่ เป็นแผงเป็นแผงออกนี่ จั่งซี้ บ่แม่นให้แฮ่น จั่งซั่นแหละ เมื่อข้อวัตรมันบ่เสมอกัน เขาเจ้าก็บ่อยากทำสังฆกรรมร่วม จักบ่ล่ะ เนี่ย ซึ่งคนทางนี้อ่อนมาก เรื่องพระวินัยพระนี่ เข้าใจบ่ล่ะ ก็ว่าอ่อนมาก ก็ว่าอัน คือส่วนมากมันไม่ค่อยปฏิบัติ เนาะ บ่ทำให้เห็นเป็นตัวอย่าง ก็เลยตีเหมารวมว่าเหมือนกันทั้งหมด บางคนเขามาขายลอตเตอรี่ เคาะประตูเฮา เปิง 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 อาจารย์ อาจารย์ เอารางวัลที่ 1 มาให้ ติ เห็นบ่ล่ะ นี่คือเฮาพ้ออยู่นี่ เอา ถ้ามึงฮู้ปานนั้น มึงคือบ่ซื้อเอา เนาะ มึงจะมาขายหาแม่มึงบ่ จั่งซั้นตั๊ว เฮาก็ยังว่าเฮาไม่ได้ให้สถานที่นี้เป็นสถานที่ขายของ หม่องอื่นเยอะแยะอยู่ดอก ฮู้อยู่ดอก เรื่องทำมาหากินฮู้อยู่ แต่ว่าเราทำให้เป็นตัวอย่าง ขายลอตเตอรี่บ่ ขายของขลังบ่ ขายหลงขายเหรียญ ขายกระตุ๊ดอิหยังก็ซ่าง อย่ามาขายอยู่ในนี่เด้ เฮาบ่ให้ขาย สถานที่นี้เป็นสถานที่บำเพ็ญเพียรละกิเลสเด้ บ่แม่นเอากิเลสมาเพิ่ม จั่งซั้นแล้ว บางพวกกินเหล้า ก็เข้าข้างตัวเองว่าบ่ได้กิน กินยาดอง ฉันยาดองด้วยน้ำบูดเน่า ว่าซั่น บูดเน่าแม่มึงบ่ เซไปเซมาอยู่ เนาะ ซั่นตั๊ว มันก็บ่ร้ายแรงดอก ถ้าสิเว้าเรื่องอยากเอาชนะกัน ปาจิตตีย์ ยังสิ่งที่ไม่ดีหรืออกุศลให้เกิดในจิต คำว่าปาจิตตีย์ ทุรจัยก็คือสิ่งที่ไม่สมควร จั่งซี้แหม นั่นแหล้ว สิให้เฮาไปร่วมได้จั่งใด ในเมื่อตัวเองมันบ่เสมอกันดอก แม่นบ่ซั่น ศรัทธา ศีล ปัญญา และจาคะ มันบ่เสมอกัน มันร่วมกันบ่ได้เด้ มันขี้คร้านอธิบาย มันเห็นแล้วมันขวางหูขวางตา เข้าใจบ่ล่ะ ขวางหูขวางตา หลวงตาเพิ่นเว้าเหยียบหัวพระพุทธเจ้าไปแล้วพุ้นตั๊วเนาะ มันขวางหูขวางตา มันบ่ถูกต้องแล้ว เฮาก็นิ่งไป มันก็เฮ็ดให้เฮาเศร้าหมองไปนำก็ว่าอยู่ดอก เป็นจั่งซั้นตั๊ว เศร้าหมองเพราะว่าหยัง โอ้ย มันก็คือกันเบิดนั่นแหละ นั่น เป็นจั่งซั้นเด้ ผู้บ่รู้ก็เลยพลอยได้ทำบาปไปนำกัน ผู้บ่รู้ไปนำกัน คนไปเห็น ก็คือกันเบิด คือเขาบ่ฮู้เดี๋ยวนี้แหละ เขาเลยเหมารวมเลยว่าเหมือนกันทั้งหมด แม่นบ่ล่ะ มีการกัปปิอยู่บ่ ขายเฮาก็บ่ให้ขายอยู่ในนี่ คือขายหวย ขายลอตเตอรี่ แม้กระทั่งกระตุ๊ดของขลังอิหยังก็ซ่าง อย่ามาขายเด้ บางพวกมาแอบลักขายพุ้น ไล่ไปฮอดพุ้น เสือกแล่นลอยไปขายทางพุ้น มื้อใดมื้อคนมาหลายๆ คนมาเป็นหมื่นเนาะ ก็เบิ่งบ่ทั่วแล้วเว้ย จั่งซั้นแหล้ว มาแอบมาลักขาย จั่งซั้น ในวัดนี่เฮาบ่ได้ให้ขายปิ้งหมูปิ้งปลาทูเด้ ขายเสื้อผงเสื้อผ้า แม่นบ่ล่ะ จัดมรดกศพครบงาน มันมีบ่ของเฮาบัดนี้ จะไปว่าสิไปคือบ้านเจ้าของเด้ นั่นแหละ สิไปโทษไผก็โทษเจ้าอาวาสบ่ฝึกหัดปฏิบัติเองตั๊ว แม่นบ่ล่ะ สิว่าเฮาบ่คือหมู่จั่งซั้นจั่งซี้ ก็บ่คือแหล้ว พวกเจ้าบ่ได้เฮ็ดตามพระวินัยแหม อันใดมันผิดวินัยเฮาบ่ได้ไปเด้อ เฮาบ่เอาไปแลกได้ของต่ำ เข้าใจบ่ล่ะ จิตใจก็ต่ำบ่แฮงดอก จั่งซั้นเลย เฮาบ่เอาไปแลกดอก หลายอย่างอยู่ดอก แต่ช่วยเหลืออย่างบางอย่างอยู่ห่างๆ เฮาก็ซอยอยู่ดอก แต่สิให้เฮาไปคลุกคลี สิให้เฮาเฮ็ดนำคนที่เฮาบ่เฮ็ดนำเด้อ เฮามีพระศาสดา พระศาสดาคือพระวินัย ธรรมและวินัยนั่นแหละจะเป็นศาสดาแทนเราตถาคต ไม่ใช่ชาวบ้าน ละวัดฝึกหัดปฏิบัติจั่งซี้ เป็นวัดของทั่วโลก ไม่ใช่วัดของบ้านใดบ้านหนึ่ง แม่นบ่ล่ะ ต่างประเทศก็มาได้ บ่แม่นว่าแต่ไทยบ้านนี้บ่ให้มาเด้ จักว่าล่ะ จั่งซี้แหล้ว สถานที่นี่เป็นประเทศ จักว่าเป็นประเทศหรือเป็นโลก ตั้งที่ไหนก็ได้ บ่แม่นสิมาควบคุมเด้ ทุกอย่างขึ้นอยู่กับผู้เพิ่นปกครองวัด ปกครองสงฆ์เด้ บ่ได้ขึ้นอยู่กับชาวบ้าน เข้าใจบ่ล่ะ จั่งซั้นแล้ว ยิ่งธรรมยุตปฏิบัติบาดนี้ ก็เข้าไปอีก จักว่าสีผ้ามันก็ยังสีเดียวกัน เฮ็ดคือกัน มันจึงอยู่กันได้เด้ พระวินัยนี่ เป็นกฎระเบียบที่ให้อยู่ร่วมกันโดยผาสุก โดยปกติ โดยไม่ให้ทะเลาะเบาะแว้งกัน บ่ซั้นเฮาสิเน้นบ่ ผู้ใดบวชเข้ามาอ่านพระวินัยเด้อ เฮาบอกแล้ว อ่านหรือบ่อ่านก็แล้วแต่เด้ บาดนี้เนาะ นั่นแหละ ให้อ่าน ให้ศึกษา เพราะพระวินัยเป็นเครื่องรักษานักบวช นักบวชจะต้องศึกษาพระวินัย อันดับหนึ่งเลย มันมีพระวินัยมาแล้วก็เฮ็ดตามพระวินัย สิจะไปเว้าเรื่องพุทธกาล แต่กี้บ่มีวินัยอย่าไปเว้าเด้ มันเข้าข้างเจ้าของเด้ นั่นน่ะ แม่นบ่ซั่น แต่กี้คนก็บ่ได้เป็นแนวนี้แหม เนาะ นั่นแหละ ให้ศึกษาเป็นเครื่องรักษาตั๊ว ดูหนังฟังเพลงร้องเพลง มันมีอยู่บ่ ฮอดเวลาสิซื้อเลขก็เก็งเลขกันอยู่ว่าซั่น บางหม่อง แม่ค้าขายเลขตีกันกับภิกษุนักบวชอันนั้น ทวงค่าเลขค่าหวยกัน แม่นบ่ล่ะ ตีกันล้มปางงางอยู่ว่า โอ้ย เยอะแยะ จะมาเหมารวมว่ามันเหมือนกัน ก็เลือกเอาตั๊ว ก็ยังมีหม่อง เพิ่นก็ยังบอกเลือกอยู่ ที่ใดเป็นที่นาดี จักบ่ล่ะ นาดีหว่านข้าวน้อยได้หลาย นาบ่ดีหว่านหลายก็บ่ได้ บ่ได้ จั่งซั้นตั๊ว เจ้าหยังมาได้ เสียทั้งจิตวิญญาณทั้งเบิดเลย เสียความรู้ เสียความเห็น จักบ่ เพราะว่า ถ้าจะเสื่อม มันจะเสื่อม ยอดบุคคลก็คือบุคคลผู้รักษานี่เอง ยอดทางในก็ต่างหาก นี่ เมื่อคนนั้นบ่ฝึกหัดปฏิบัติแล้ว มันจะเอามรรคผลนิพพานทางใดมาบอกมาสอนเด้อ แม่นบ่ล่ะ บ่แม่นเอาไทบ้านเป็นผู้นำเด้ เราเอาพระตถาคต หรือเอาพระศาสดานั่นแหละ เป็นผู้นำ เราไม่ได้เอาชาวบ้านเป็นผู้นำ จั่งซั้นตั๊ว บ่มาใส่บาตรเฮากินซุมื้อดอกนา ไผก็ดีเนาะ จั่งซั้นตั๊ว แม่นบ่ใส่เฮาก็มื้อเด้ เฮาเว้าแบบเย่อหยิ่งอยู่เด้ เฮาก็เลย บ่กินข้าวคนก็ได้เด้เดี๋ยวนี้ แน่ บัดสิเว้า มันเว้าเย่อหยิ่งอยู่เด้ เนาะ ตั้งแต่กี้ คือบ่คิดพ้อนะ เอ๊ะ มาจากไส มาจากทางใด คืออันนั้นอันนี้แท้ แม่นบ่ล่ะ เขาไปฝึก เขาไปหัด เขาไปปฏิบัติของเขา มันพอแฮงแล้ว เขาไปฮู้ไปเห็นนั่นนั่นนี่นี่เนี่ย เขามันเลยตายมาไปแฮงแล้ว เหลือแต่มรณภาพ เขาไปเลยมาแล้ว แนวนั้น เข้าป่าเข้าดง ไผไปใส่บาตรให้กินเดี๋ยวนี้ แม่นบ่ล่ะ จั่งซั้นตั๊ว กินบักขอแล่นนำป่านั่นแหล้ว กินแมงเบิดแล้ว ผักเม็กผักหยังก็นำไปในหั่นตั๊ว กินเบิดนั่นแหล้ว จอกแหนนำไปเลย มันหิว จั่งซั้นตั๊ว ปานว่าเลี้ยงเฮามาเด้ บางคนเนาะ จั่งซั้นแหล้ว ปานว่า โอ้ย เป็นห่วงศาสนาเหลือเกิน เฮ็ดนั่นเฮ็ดซั้นจั่งซี้ บ่ถืกความนั่นความนี่ เอ้ย กูอยากฮาก ปานว่าเป็นห่วงกระทักกระทัน ย้านเสื่อม ย้านโทรม จั่งซั้นแหล้ว กินเหล้าในวัดจั่งซี้ เฮาก็บ่ได้ให้กิน บัดนี้พวกบ้านๆ ที่เฮาเห็นบัดนี้ จักหนัง จักหมอลำ จักเครื่องดนตรี จักเมาเหล้า จักตีกันฆ่ากัน จักยิงกันเนาะ แต่มันสิบุญหาแม่มึงบ่ บุญแนวนั้น มันบ่แม่นเด้นั่นน่ะ เขาเรียกว่าหอบตะสาดแล่น เด็กน้อยตีกัน ฟาดระเบิด ยิงปืนใส่กัน ก็จั่งซั้นแหล้ว ศีลธรรมมันเสื่อมโทรม บ่มีผู้ใดบอกผู้ใดสอน มันสิเกิดความสงบสุข เกิดสันติ เกิดบุญได้จั่งใด ผู้นำในวัดมันก็บ่สอนแหม แม่นบ่ล่ะ ย้านเขาอีก คือบ่ย้านพระพุทธเจ้าพู้น คือบ่ย้านบาปกรรมพู้น อาศัยผ้ากาสาวะยะมาเด้ โกนหัวก็โกนคือเพิ่น แม่นบ่ นุ่งผ้าก็นุ่งผ้าคือเพิ่น เอาบาตรเพิ่นเด้ นี่บารมีเพิ่นเบิดเด้นี่ กินขี้กินของเก่าเพิ่นเด้นี่ มูลแปลว่าหยังเดี๋ยวนี้ มูลมรดกของพระศาสดา ก็ผ้านี่แหละ นี่ผ้าย้อมฝาดนี่หนึ่ง บาตรนั่นหนึ่ง แล้วก็คำบอกคำสอนนี่เพิ่นให้แล้ว มูลมรดก คือบ่เฮ็ดเอาเนาะ เดี๋ยวจั่งซั้นแล้ว บางบ้านบางพวกมันไปจ่ายตลาดเอาเองกับตั๊ว มันเห็นอยู่เด้ซุมื้อนี่ก็เลย โอ้ย จั่งสิให้เฮาไปคบ สิให้เฮาไปร่วมสังฆกรรม เฮาสิร่วมได้บ่จั่งซั้น แม่นบ่ล่ะ พุ้น ขี่ซาเล้งเล็งเล็งมาลงไปทวนๆ เอาโครงไก่แหน่ โอ้ย ก็เห็นตาเฮาก็เห็นอยู่แหม แม่มึงบาดนี่วะ นุ่งเสื้อกันหนาวมาอย่างดีเลย พอได้ฮู้ว่าเป็นอันเหลืองๆ แหน่ แต่ตีน สบงมันนั่นแหละ ต้องนุ่งเสื้อกันหนาวใหญ่ๆ ยาวๆ แหม แหมกวนอาชี เอาโครงไก่นะ โครงไก่ครึ่งกิโลอยู่นะ โอ้ย หีแม่งเอ้ย มันเห็นอยู่เว้ย สิไปเหมารวมเฮาใส่กันแบบนั้น มันบ่ได้ ถ้าบ่เว้าแยกแยะแจกแจงให้ฟัง มันบ่เข้าใจเด้ เนาะ มันต้องเว้าแยกแยะแจกแจงให้ฟังตั๊ว แต่เอาหมอร้องหมอลำ เอาสิ่งต่างๆ มหรสพครบงาน ไปขายของ ขายเสื้อผ้า ขายทุกอย่าง 20 บาทนี่ เป็นตลาดนี่นะ มันก็ผิดพอแฮงแล้ว อยู่นี่บ่ได้ให้มี อยู่นี่ก็คือ นั่นแหละจั่งว่า และถ้าสิเว้าเรื่องอำนาจ อำนาจการปกครองหรือการแสดง ก็ขึ้นอยู่กับผู้ปกครองสงฆ์ในสถานที่นั้นๆ เด้ บ่แม่นชาวบ้านสิมามีส่วนอีหยังเด้ มันบ่ได้รู้จักหยัง นอนอยู่นำลูกนำเมียนี่แหม แม่นบ่ล่ะ สิมาคุมเพิ่นจั่งใด พระเพิ่นก็มีกฎ มีพระวินัยของเพิ่น นี่จั่งเอิ้นว่าพระ พวกนั้นมันบ่แม่น บ่ฝึก บ่หัด บ่ปฏิบัติ ก็ท่อกันกับเขา บวชจั่งซี้ก็จักพากันท่องอีหยังได้บ่บุ เมามาเซมาก็บ่ทัน บ่ได้จักทีบจักแดนหยัง ก็เอาเข้าไปบวชเลย พาว่ากันเลย แม่นบ่ล่ะ ซั่นเด้ อันนี้ของเฮาว่า โอ้ มันต้องท่องเอาขานเอาเองพอแฮงเด้ สอบซ้อมกันอยู่ซั่น เว้นไว้แต่ผู้เพิ่นเฒ่ากับอ่านหนังสือบ่ออก หรือความจำบ่ดีแล้ว เฮาพาว่า เพราะว่าเฮาเบิ่งเจตนา เฮาเบิ่งใจพุ้น เพิ่นตั้งใจเด้ เฮาเบิ่งออกอยู่เด้ ตั้งใจตั๊วนี่ก็เอาโลด พาว่าให้ อันนี้บวชใจ กายก็บวชพร้อม ใจก็บวชพร้อม อันพวกบวชแต่กายใจบ่บวช มันสิบวชเอาบาป พวกนั้น แล้ว หลายอย่างโพดเด้ อันถ้าสิเว้ามาแล้ว พวกเฮ็ดเดรัจฉานวิชาก็คือเฮ็ดของต่างๆ ขายนั่นแหละ ดูฤกษ์งามยามดีให้คน มันก็เอิ้นว่าเดรัจฉานวิชาเด้ ตามธรรมดาแล้วมันของเพิ่นเอง ผู้เพิ่นรู้อีหลีอยู่นั่น อุ้ย เพิ่นบ่ถามดอกเกิดวันใดนั่นน่ะ เพิ่นสิใช้กุศโลบายแยบคายเลย ไปเฮ็ดอันนั้นก่อนไป หรือบางทีเพิ่นเอิ้น อย่าเพิ่งเมือเด้อ อยู่นี่ก่อน นั่นเพิ่นซอย เห็นบ่ล่ะ เฮ็ดอันนั้นให้แหน่ เฮ็ดอันนี้ ใจทั้งหนึ่งอยากเมือแล้ว แต่ว่ามึงเมือตอนนี้มึงตาย เข้าใจบ่ล่ะ สิเกิดอุบัติเหตุ เสียชีวิตทรัพย์สินก็ว่าไป แต่ว่าอันนั้นให้แหน่เด้อ นี่ให้แหน่เด้อ นี่เพิ่นกุศโลบายเพิ่นไปแนวนั้นเด้ บ่แม่นเด้ว่า เอาอันนี้ไปนี่ โอ้ย ขัง ขังแม่มึงบ่ เนาะ เว้ามาแนวนี้สูนขึ้นโลดเด้ เห็นบ่ มันบ่ได้เสียน้อยๆ เสียศรัทธาของบุคคลผู้ที่จะมีศรัทธานี่ ถ้าเฮานำธรรมความจริงออกมาแสดงสั่งสอน มันก็เกิดความศรัทธาเกิดขึ้น แล้วก็มีแนวโน้มไปในทางปฏิบัติ เมื่อปฏิบัติแล้วศรัทธาก็เกิดกำลังยิ่งๆ ขึ้นไปอีก มีความเพียร มีความพยายาม มีความอดทนทนไปเรื่อยตั๊ว จักว่าได้ เมื่อมันได้รสแห่งธรรมขึ้นไปอีกล่ะ รสจั่งใดสิไปสู่เสมอด้วยรสแห่งธรรมได้ แห่งความจริง คำว่าธรรม รสแห่งความจริงที่มันซาบซ่านเข้าสัมผัสด้วยจิตของเฮาเองนี่แหม สิ่งที่มันเกิดจากจิตนี่เด้ มันลึกซึ้ง แม่นบ่ล่ะ จั่งซั้นตั๊ว นั่นจักแม่นหยัง สารพัด ว่าถ้าเป็นงานเป็นการขึ้น จักหนัง จักหมอลำ จักตำบักหุ่ง จักก้อยงัวก้อยอิหยัง ซกเล็ก อิหยังก้อยตวงก้อยเตี๋ยว อิหยัง พวกห่านั่นก็สแต็กไปนำกัน ซื้อนำเขาเด้ อุ้ย ออกมาแล้วกูสูนใส่โลด บัดนี้เขาก็เหมารวมว่าบ่ดีจ้ะ และสมมุติว่าบัดนี้ไทบ้านนั่นเถียงกันกับหมู่ภิกษุสงฆ์วัดนั่นวัดนั่น ไปฟ้องพวกนั้นฟ้องนี่ สมมุติว่าคือไปฟ้องสำนักพุทธไปจัดการให้แหน่เด้อ สำนักพุทธไปก็ไปด่าเขาโลดเด้ เนาะ แต่ว่าจริงๆ มันก็เป็นจั่งซั้นอีหลีอยู่แหม แต่ว่ามันอย่ามาเหมารวมว่าคือเฮาเด้ เข้าใจบ่ล่ะ โลกก็มันซะโลดแล้ว บ่จักอันใดดีอันใดเลว บ่ได้ไปคลุกคลีกับเพิ่นแหม ก็คือภาพรวมเห็นบ่ แล้วก็เป็นส่วนมาก 99 เปอร์เซ็นต์นี่แหม มันอยากเป็นแบบนั้นอีหลี บางทีก็ผิดเถียงกันเรื่องบ่จ่ายค่าเลข เนาะ ผิดเถียงกันเรื่องขอค่าน้ำมันไปหั่นไปนี่ก็บ่ให้ ผิดเถียงกันหลายอันหลายอย่าง จั่งซั้นแล้ว ทางอันสำนักพุทธก็ไป รู้จักบ่ มันเป็นโลกวัชชะเด้เจ้านี่ มากินเหล้ากินเมาหยังก็ว่าไป ซื้อหวยนั่น เจ้าคือบ่จ่ายเขา โลกวัชชะโลดแล้ว สิมาโลกวัชชะกับเฮาบ่ได้เด้ เฮานี่เป็นผู้สอนโลกเด้ บ่แม่นโลกสอนเฮาเด้อ พระนี่เป็นผู้สอนโลก บ่แม่นโลกมาสอนพระเด้ มันคนละเรื่องกันเด้อ เอาดีๆ นั่นแหละ มันต่างกันบ่ซั่น มันได้มีได้มาดูดวงดูดวง เป่าหัวอิหยังอยู่นี่ ของขลังของเขิงอิหยังก็ไปหาซื้อเอา บ่อึดอยากดอก ซุ่ม ของขลังคือซุ่ม พุ้น พวกเขาเฮ็ดขายไก่ตีนั่นเนาะ จั่งซั้นตั๊ว มีฮอดกระเบื้องดาดหน้ามันตั๊วเนาะ ดาดหน้าไก่ ดาดหน้าเจ้าของตั๊ว จั่งซั้นแหล้ว น้ำมนต์หยังสิไปมีหยัง มันบ่ได้มีเด้ ของขลังของเขิงบ่มีดอก สำหรับเฮาอยู่นี่ มาขายหวยขายลอตเตอรี่อิหยังอยู่นี่ บ่ได้ให้มี บ่แม่นหม่องที่จัดงานมหรสพของกัน หม่องนี้เป็นที่บำเพ็ญกุศล ทานศีลภาวนาเด้ แล้วมันต่างกันอยู่เด้ อย่าไปเหมารวมเด้ บางบ่องบางบ้านเคยคุมพระได้เนาะ คุมเอาว่าซั่น นี่มันต่างกันคือหยังนี่เด้อ ก็แม่นแล้ว พวกนั้นมันบ่แม่นเว้ย แม่นๆ ก็แม่น คือมันโดยทั่วไป 99 เปอร์เซ็นต์ ผู้สิเป็นพระอยู่มีเปอร์เซ็นต์เดียวจั่งซี้แหม เขาก็เลยตีเหมารวมไปเลย บ่ได้ฟังเด้ เพราะว่าเขาเห็นมาแบบนั้น มาเห็นคือเฮาก็ว่าเหมารวมเป็นคืออันนั้นล่ะ ยากนำอันหม่องหาอยู่หากินหน่อไม้ เบิ่งดูนั่นล่ะ ผู้สร้างประโยชน์ต่อโลกแท้ๆ พระเด้ เข้าใจบ่ล่ะ บ่ได้เอาค่าจ้างรางวัลจากไผ ข้าราชการมันทันได้สร้างประโยชน์เด้ล่ะ รู้จักบ่ล่ะ ถ้าบ่มีเงินจ้างเอาแหม ถ้ามันเป็นจักคนเนาะ เอาบ่ล่ะ เป็นหมอฟรีๆ นี่เอาแหม เป็นพยาบาลฟรีๆ นี่เอาอยู่บ่ เป็นทหารฟรีๆ เป็นตำรวจฟรีๆ โอ้โห กูรักในอาชีพ กูจะเสียสละ เนี่ย ตั้งเป็นกองทัพขึ้นมา มีอยู่บ่ มันบ่มีเด้ ซั่นแล้ว อันนี้มันบ่มี พระอีหลีน่ะ เพิ่นบ่ได้หวังสิ่งใดตอบแทนเด้ คนสิมาทาน คนมาขอเฮ็ดนั่นเฮ็ดนี่ ขอบักสองเทื่อสามเทื่อพุ้นเด้ เฮาจั่งให้เฮ็ด แม่นบ่ล่ะ บ่แม่นว่าแต่สิไปอยากได้อิหยังคนเด้ นั่นแล้ว มันละต่างกันแท้ ข้อวัตรปฏิบัติ ของเฮามันธุดงควัตร 13 นี่เป็นปกติของเฮามีอยู่แล้ว แม่นบ่ได้เต็ม 13 ข้อ ไม่นอนตลอดชีพ เฮาบ่อธิษฐานเอาแล้ว เพราะว่าเฮานอนตลอดชีพอยู่ บ่เอาเด้บักหั้น แต่กี้เฮ็ดอยู่นี่แหละ เฮาบ่ได้เอาปานนั้น เอาทีละเดือน 15 มื้อ เดือนหนึ่ง อย่าไปให้หลังแตะพื้น ก็อธิษฐานเอาตั๊ว มันมีอยู่แหม จั่งซั้นแล้ว หลายอย่างอยู่นั่น พวกกัน โอ้ย 99 วัดกับวัดเดียวเฮ็ดนี่มันก็ต่างกันล่ะเนาะ เปรียบเทียบ บางพวกเพิ่นขี่ซาเล้งไปซื้อโครงไก่เอาเคิ่งโล มันเงินบ่มี จั่งซั้นแหล้ว บางคนซื้อมาม่าซื้อหยังมากินกัน ก้อยเดิกมื้อนั้นแหล้ว เอาข้าวมานึ่ง พากันนึ่งข้าวกินมื้อนี้ธรรมดาบ่ บอกไว้ว่าบ่มีเด้ออยู่นี่เด้อ มันบ่ได้คือพวกเจ้าเห็นเด้ แล้วพวกคณะฝ่ายปกครองสงฆ์นั่นส่วนมาก ว่าถ้าเกิดอิหยังขึ้น เชื่อเขาโลดแล้ว แล่นโกโจโกโจมาว่าให้เฮาโลดเด้ บอกให้ว่าโตผู้ว่าน่ะ มึงก็เป็นคือเขานั่นแหละ เลยเบิ่งแต่อ้วนตามอยู่ โอ้ย สั่งชาบูพุ้นล่ะ กิน เป็นจั่งใดบุ กูก็ว่าไปนำเขาซื่อๆ อันอิหยังเขาหมูๆ นะ อิหยังหมูกระทะแหม เฮาก็ยังบ่ฮู้จักอยู่ กินที่มันฟดๆ พร้อมเนี่ย แม่ง กูเห็นแล้วมันบ่เป็น แนวนี้ก็มี เห็นบ่ เอาเนื้อดิบๆ มาจุ่มมันน่ะ แน่ เห็นบ่นั่น ก็จั่งซั้นแล้ว ถึงบอกว่า สำนักที่เพิ่นปฏิบัติกับบ่ปฏิบัติอะ มันต่างกันอยู่ ซุมื้อบ่ได้เรียกธรรมยุตมหานิกายนั่นแหละ บ่เลือกดอก แต่กี้ใส่ตั้งแต่ศักดิ์ศรีคำว่าธรรมยุตเด้ เป็นตาขลัง เป็นตาเคารพโลดเด้ เดี๋ยวนี้มันพอปานกันเบิดแล้วล่ะ เพราะว่ามันบ่ปฏิบัติ บ่เป็นไปตามพระวินัย บ่เฮ็ดตามข้อวัตร 13 ก็ว่าไป หลายอย่างพุ้นดอก ประเภทซื้อหวยซื้อเบอร์ บ้าเฮ้ย เต็มอยากแทบทุกที่ซะด้วยซ้ำเนาะ จั่งซั้นตั๊ว โอ้ มันต่างกันอยู่เด้อ บ่ซั้นเฮาสิกล้าเว้าบ่ เปิดเผย เปิดเผยขึ้นมาโลดเด้ เว้าเรื่องเทพเทวดานี่ผมเว้าโลดเด้ พอด่าก็ด่าโลดเด้ พระอินทร์ถืกด่าซุมื้อ โอ้ย รอดบ่น้อกูแต่ละมื้อ ลุ้นอยู่ว่าซั่น จั่งซั้นตั๊ว คือแม่เณรนะโมนั่นแหละเนาะ บ่รอดจักมื้อเลยกู บ่ด่าแม่ก็ด่าพ่ออยู่พอส่ำนี้ ลูกบักห่านี่โลด นั่นแหละ ต่างกันอยู่ อย่างน้อยๆ ก็อ่านพอส่ำหนึ่งนี่เด้อ ถ้าอยากฮู้ว่าพระเป็นแนวใด อ่านแค่ 227 ข้อนั่นแหละ อ่านเบิ่ง ถ้าอยากฮู้จักว่าพระเป็นแบบใด ถ้าสิเอาโดยละเอียดก็ดูในอริยวินัย เฮาขีดไว้ ขีดไว้มัน 3,000 พุ้น 3,000 ข้อพุ้น ย่างไกวแขนก็บ่ได้ เบิ่งดูนี่ สิไปว่าหยังกับภิกษุวิ่ง แม่นบ่ล่ะ บ่แม่นของงามแหม เล่นโลดโผน ต้องทอดสายตาต่ำโดยปลายจมูก ศอกเดียวนี่นึงแหม บ่ได้งวกพุ้น บ่ได้งวกพี้ มันกระดุกกระดิกฮอดบ่ได้พุ้นเด้ แต่บ่เข้าใจแล้วเนาะ ขึ้นต้นไม้สนุกสนานเฮฮา หรือภิกษุผ้าของเขียว เยี่ยวลงน้ำมื้อนี่ มาเอ้ย มันมีอยู่ อ่านเบิ่งเป็นหยัง ถ้าว่าบ่แม่น หลายโพดตั๊ว สิว่าหยังกับดูหนังฟังเพลง ละครละครนั่นนี่ ซื้อหวยซื้อเบอร์ ตีไก่เลี้ยงหมานั่น มันมีแม่มาทางใดเนาะ บ่มีเด้ สารพัด กินยาบงยาบ้าหมดนั่นน่ะ บ่ได้มีเด้ แล้ว เข้ามาสัมผัสเบิ่งเอาตั๊ว ผู้ใดอยากฮู้จักแหม บ่แม่นว่าไปเชื่อตั้งแต่คน คนแปลว่าวุ่น แปลว่าวุ่นวาย คนนั่นน่ะ จั่งซั้นตั๊ว คนละอย่าง ว่าซั้นเฮาสิเน้นระวังคำพูด พระก็อย่างหนึ่ง ภิกษุสงฆ์ก็อย่างหนึ่งเด้ บ่หาแต่เว้าแบบเกรงใจคนดอก สมมุติสงฆ์ พระไม่มีหรอกจั่งซี้ โอ้ย บักห่ามึงเอ้ย เนาะ ซั้นแล้ว พระเป็นหยังสิบ่มี พระโสดาบันขึ้นไป นี่ก็จั่งซั้นตั๊ว เฮาจั่งแยกว่าพระเด้อ ภิกษุเด้อ ก็ต่างหากตั๊ว เฮาจั่งค่อย เฮาระวังกันดอก คำเว้านี่ บ่แม่นสิเว้าอิหยัง อยากเว้าหยังเว้า บ่แม่นเด้ เห็นเว้าเปล่งปลั่งเปล่งปลั่งไปก็เว้าจริงเบิดเด้ ซั้นแล้วมันคนละเรื่องกันกะดอเนาะ เอา สมาทาน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมาหัง ภะคะวา อิมาหัง ภะคะวา